มีสลึงพึงบรรจบให้ครบบาท จะไม่ขาดสิ่งของต้องประสงค์ ถ้ามีน้อยจ่ายน้อยค่อยบรรจง อย่าจ่ายลงให้มากจะยากนาน ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาเนาะ ถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ แล้วก็ขอเจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีหมู่เฮาเจ้าข้าตังหลาย เวลาบ่ายมาแล้วเนาะ บ่าย 3 ป๋ายมาสักหน้อย ก็หมุนคืนมาฟังรายก๋านสารธรรมยามแลงยามบ่าย ซึ่งก็เป๋นวันจันทร์นี่ก็เป๋นภาระหน้าตี้ของต๋นตั๋วแห่งอาตมาภาพเกล้ากระผมตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน ก็ได้มาจัดรายก๋านเนาะ แห่งวัดพระธาตุดอยน้อย บุญห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามต๋อนบ่าย ซึ่งก็จะเป๋นรายก๋านแต่ละครูบาอาจ๋ารย์ตี้เปิ้นจะมาออกรายก๋านนี่ศรัทธา ตั้งแต่วันจันทร์เถิงวันศุกร์ วันเสาร์วันอาทิตย์นี่ยามนี้บ่มีเน่อ เวลาบ่มีเน่อ ก็จะเป๋นรายก๋านอื่นไปเนาะ สำหรับเป๋นวันจันทร์นี่ก็เป๋นภาระหน้าตี้ของตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกศรัทธา ตังบ้านตังจอง โอ้ เปิ้นก็ฟังกั๋นเนาะ หลายตี้หลายตาง แต่ว่าถ้าฟังกั๋นนักกั๋นหลายก็บ่เต้าเมื่อค่ำยามคืนเนาะ ต๋อนนั้นเปิ้นลุกก๋านลุกงานมาก็มาฟังเนาะ กิ๋นข้าวน้ำจ๋ำข้าวแลงก็มาฟังกั๋น ต๋อนเจ๊ากำนึ่ง ต๋อนเจ๊านี่เปิ้นแต้นได้ไปไหน แต่เปิ้นเรียกว่าเต็กขโมง ก็เปิ้นเปิดก็ได้ฟังได้ยินนี่นะ แต่ส่งต๋อนดะมออี่นี่นะ ตำเตอเปิ้นก็หลับอยู่ก้า หนังต๋าหย่อนจ้าเนาะ ตำเตอเปิ้นโดยมากเปิ้นก็ไปเยียะก๋านทำงานกั๋น ก็เหลือกับ สว หมู่เฮาน่ะเนาะ ป้อหลวงแม่หลวงเขาก็ฟังแก้ง่อมแก้เหงากั๋นไปเนาะ ก็ใก้เข้าวัสสามาแล้วนี่ศรัทธาเอ๋ย เหลือแถม 2-3 วันนี่ ถ้าเข้าวัสสาแล้วก็หยุดกึกกั๋นน่ะเน่อ ตุ๊ลุงเขาบ่ได้ไปไหนอ้อ อยู่กับตี้อ้อ อันได้ไปนอนแฮมแกมมื้อตังใดอ้อเนาะ อยู่ปฏิบัติปัดโปวัดวาอารามเนาะ เตสน์น้ำเตสน์ธรรมเอียกะ ฉะนั้นก็ศรัทธาเฮาก็จะได้เข้าไปวัดไปวา จ๋ำศีลกิ๋นตานภาวนา หรือว่าไปสร้างข้าวจังหันทำบุญตักบาตรต๋ามวาระโอกาสของเฮาเจ้าปุทธเนาะ ก่อนอื่นนั้นตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตังคืนบุญแต่ละสถานีกั๋นเน่อ ตี้เปิ้นมีความเมตต๋าได้เอาอันรายก๋านครูบาอาจ๋ารย์ไปออกวิทยุของเปิ้นนะ แผ่ผายกระจายเสียงหื้อศรัทธาได้ฟังกั๋นตังบ้านตังจอง ตังหอตังเฮือน กั๋นมีเปิ้นเฮาก็บ่ได้ยินเนาะ ศรัทธาเอ้ย ได้ยินเนาะ ตุ๊ลุงเขาก็บ่ได้ผิวปานไหนอ่ะ อันนี้เปิ้นเกาะกล้องสัญญาณไปเนาะ ก็มีสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมมาส่งเวลาตั้งแต่ 15 เถิง 17 นาฬิกา ก็คือบ่าย 3 โมงเถิง 5 โมง ก็ขอขอบคุณตังสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่เน่อ FM 100.25 เมกะเฮิรตซ์ อันนี้ก็ฟังกั๋นนักกั๋นหลายเน่อ ปี้น้องตังฝาง แม่อาย ไชยปราการเนาะ คืนนี้ก็กว้างไก๋ไปไก๋ ไปแผวหล่ายดอย ไปแผวหล่ายแม่น้ำกก แผวดอยลางปู้นนะ แล้วก็ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเฮาเน่อ ต๋ำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ อันนี้ก็องค์ขลุงในเมืองก็ฟังกั๋นไปข้ามไปหลายดอยปู้นเน่อ คลื่นนี้ก็ไปไก๋ แล้วขอบคุณสถานีวิทยุ มนต์เสียงธรรม มนต์เสียงธรรมนี่วัดบุพาราม อำเภอแม่แจ่มปู้นเน่อ FM 106.25 เมกะเฮิรตซ์ ปี้น้องแม่แจ่มก็ฟังกั๋นหลวงหลาย แต่เปิ้นบ่โทรบ่ได้นะ ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง เขลางค์นครเน่อ FM 106.50 เมกะเฮิรตซ์นะ อันนี้ก็ตั้งอยู่ตี้วัดบุญญาวาสวิหารเนาะ แล้วก็ขอบคุณสถานีวิทยุวัดหนองก๋ายแม่แตงตวยเน่อ อันนี้ก็เป๋นรายจื้อรายนามของสถานีคลื่นบุญแต่ละคลื่น แต่ละคลื่นนี่นะ ศรัทธา เปิ้นก็ฮับลิงก์สัญญาณไปหื้อปี้น้องศรัทธาตังบ้านตังจอง ตังหอตังเฮือนอยู่ตี้ไหนก็ฟังกั๋นได้นะ อยู่ใก้อยู่ไก๋ ถ้าฟังตังระบบออนไลน์ ระบบอินเทอร์เน็ตก็ฟังได้หมดอะ ถ้าอยู่กรุงเทพฯก็ฟังได้ น้องเจเจว่าอยู่ต่างประเทศก็ฟังได้เน่อตุ๊ลุง อยู่เมืองยองปู้นน่ะ เอ๊ะดู ข้ามไปหลายประเทศเปิ้นว่า ก็ฟังกั๋นต๋ามอัธยาศัยเนาะ ศรัทธาญาติโยมตังหลาย ในรายก๋านแต่ละรายก๋าน ครูบาอาจ๋ารย์นี่เปิ้นมาตั้งอกตั้งใจ๋ น้อมนำเอาสิ่งละอันพันละน้อย ซึ่งก็จะเป๋นของข้อคิด สะกิดเตือนอกเตือนใจ๋เอกอะ บ่ได้ว่ามาสั่งมาสอนนะ ก็คือมานำเสนอหื้อศรัทธา ปี้น้องศรัทธาได้ฟัง เล่าสู่จู้กั๋นฟังเนาะ อันดับแรกนี่ตุ๊ลุงก็จะเริ่มโดยโลกธรรมทั้งแปด อัฏฐกะคือหมวดแปด อันนี้ก็คือโลกธรรมแปด มันมีกู้กั๋นเน่อ ศรัทธาญาติโยมนะ อย่างตึงมื้อตึงวันเนี่ยมันมีหมดอะ มันมีกู้กั๋น มีบาปก็มีบุญ มีคุณก็มีโต้ษ มีประโยชน์ก็มีประโยชน์เนี่ย มันกู้กั๋นดู มีตำรวจก็มีพวกร้าย มีตุ๊เจ้าก็มีปู่จานนี่จ๊ะ มีแม่ญิงก็มีป้อจาย เอ๊ะ ก็ศรัทธามันกู้กั๋นเนาะ บาปบุญคุณโต้ษมันมากั๋นหมดเนาะ แล้วแต่เฮาเนาะจะทำอกทำใจ๋ เมื่อมันมากระทบจิตใจ๋เฮานะ คันเวลามันตางดีเนาะ อิทธารมณ์ตางเป๋นกุศลผลบุญ เปิ้นยกยอต่อฝ่ายใจ๋ปองมาดู ใจ๋ปองมาปีติยินดี ก็เวลามาอนิทธารมณ์ อารมณ์ดีมันสอบนี่เนาะ เปิ้นติเตียนนินตา เฮาน่าจะขวัญใจ๋แฝบไปแล้ว เหีย มันเป๋นอย่างอั้น ในโลกธรรมทั้งแปด มันมากับโลกเฮานี่นะ มีเหมือนกั๋นหมด ใผบ่เกยถูกติฉินนินทานี่มีนะ เปิ้นว่าสันติ นัตถิสันติ อนินทิโต อะหยังก็ลืมไปแล้ว บาลีนะ นัตถิ อะหยังก็เนี่ย คนไม่ถูกนินทาไม่มีในโลกอะนะ ก็มีว่า ธรรมที่ครอบงำสัตว์โลกอยู่เนี่ย แล้วก็สัตว์โลกย่อมเป๋นไปต๋ามธรรมนั้น นี่ เปิ้นเรียกว่าโลกธรรม โลกธรรม มีอยู่แปดอย่างตวยนี่ ศรัทธา เล่ามาหลายเตื้อแล้วเนาะ ก็เอามาเล่าเป๋นก๋านตี้ว่าลืมดำกำ มีหยังปะล่ำ มีแปดอย่าง มีลาภหนึ่ง บ่มีลาภหนึ่ง เนี่ยมันกู้กั๋นเนาะ มียศหนึ่ง และบ่มียศหนึ่ง มีนินทาหนึ่ง แล้วก็มีสรรเสริญหนึ่ง มีสุขหนึ่ง แล้วก็มีตุ๊กข์หนึ่ง เนี่ยมันของกู้กั๋นอยู่แล้ว ศรัทธาลองกึ๊ดผ่อลอ นะ ถ้ากั๋นมีตำรวจก็มีพวกร้ายอะกั๋นเนาะ ศรัทธา นะ มีบาปก็ต้องมีบุญ มันคู่กั๋น ในโลกธรรมทั้งแปดประก๋านนี่ อย่างใดอย่างนึ่งตี้มันเกิดขึ้น ควรพิจารณาในสิ่งนั้น สิ่งนี้เกิดขึ้นแล้ว มันเกิดขึ้นแล้ว แต่ว่ามันบ่เตี้ยงเนาะ มันบ่เตี้ยง มันเป๋นตุ๊กข์ตี้มีความแปรปรวน แน่ เป๋นธรรมดา ความฮู้ ว่าควรฮู้ต๋ามตี้เป๋นจริง อย่าไปหื้อมันมาครอบงำจิตใจ๋ได้ คืออย่ายินดีในเวลาส่วนตี้เฮาปรารถนา อย่ายินฮ้ายในส่วนตี้เฮาบ่ปรารถนา อี้นะ เปิ้นว่านะ แล้วเปิ้นก็ว่าโลกธรรมตึงแปด ตึงแปดอย่างเนี่ยนะ รวมแล้วจ๋ำแนกได้เป๋นสองพวก ก็คืออิฏฐารมณ์ นี่ อารมณ์ตี้พึงพอใจ๋ปรารถนา มีลาภยศสรรเสริญสุข อันนี้เป๋นตางตี้ว่าเฮาปรารถนาเนาะ อิฏฐารมณ์นะ แล้วก็ตางอนิฏฐารมณ์ ก็คือแปลว่าอารมณ์ตี้บ่น่าปรารถนา ก็คือบ่มีลาภ บ่มียศ มีนินทา มีตุ๊กข์เนี่ย มีสามสี่อย่างเนี่ยนะ มันกู้โลก ฉะนั้นบุคคลผู้ฮู้พิจารณา ควรผู้พิจารณาหันเป๋นนิจ ย่อมบ่มีอารมณ์หวั่นไหวไปต๋ามสถานการณ์มัน แน่ ศรัทธา จบ เป๋นกล่อมๆ เนาะ ศรัทธา คือโลกธรรมตึงแปด ใผตี้มันบ่เจอ มันตึงบ่มี ใผมันโดนเล่าขวัญ แต่นัตถิโลเกอนินทิโต จ๋ำได้ละ คนไม่ถูกนินทาไม่มีในโลก แม้แต่องค์พระสัมมาสัมพุทธเจ้านะ ก็ยังถูกนินทาเลยเนาะ พระเจ้าในโบสถ์ในวิหาร เปิ้นนั่งสงบนิ่มนิ่งอยู่หั้น ก็ยังมีคนนินทา ศรัทธามันปากมันได้แต๊อะ เนี่ย ศรัทธาเนาะ เพราะว่าเป๋นหยังก็ต๋ามเต๊อะ คนธรรมดาสามัญก็ต๋าม คนมียศถาบรรดาศักดิ์ เป๋นป้อหลวง เป๋นแก่บ้าน หรือว่าจะเป๋นป้อกำนัน เป๋นผู้จ้วยสารวัตรแพทย์ เป๋นประธานแม่บ้านอี้นะ เป๋นผู้นำท้องถิ่นกำจังก้าเนี่ย มันตึงเจอกั๋นหมดแหละ อันความนินทาเล่าหน้าจ๋าขวัญนี่นะ มันเป๋นอย่างอี้ เฮาต้องทำอกทำใจ๋นะ ใผจะมาล่วงป๊นไปได้ คนไม่ถูกนินทามันไม่มีในโลกเนาะ ศรัทธา มันตึงถูกนินทาเหมือนกั๋นหมดอะ บ่ว่าคนรวย คนบ่รวย คนตุ๊กข์ผานอับจ๋นกั้นอยากนี่ บ่ว่าจะเป๋นยาจกวรรณพิภพ คนขอ มันตึงถูกเล่าขวัญหมดอะนะ ฉะนั้นเฮาจะไปหวั่นไหวกับมันเน่อ สักว่ามันมีเป๋นธรรมดา มันมีอย่างอี้เป๋นธรรมดา สิ่งใดเกิดขึ้นแล้วมันต้องเป๋นเช่นนั้นของมัน เอาละเนาะ ต๋อนนี้จะเอาอันกำมวลงานสันเหง้าของอาจ๋ารย์บุญเพลิน ยาวิชัยกำเหรอ มึนละนี่บ่ได้เอาอะ อ้าว เปิ้นว่าของมันกู้กั๋น นี่ อย่างโลกธรรมนะเนาะ ของมันคู่กั๋นเนี่ยเป๋นอย่างใด เปิ้นว่าผักกาดเนี่ย อยู่ใก้กาด ดูตางกิ๋นผัก ผักกาดเนี่ยมันกู้กับหยัง ดูกหมูอะ นี่ ผักกาดเนี่ยนะ เฮ้ย ผักกาดอ่อนก่อนเนี่ย เอากับลาปลาหลุนอะ เนี่ย มันเน็ดนู่นแหละ ผักกาดอ่อนเอามาส่าให้นะ เอามะกอกใส่นะ แล้วเหมาะเฮาเลย เหมาะลำเน่อ ผักกาดเนี่ยนะ เอามาจ่อก่อนลำ ผักกาดมันแปรรูปได้หลายอย่างเนาะ เอามากับอันนั้น เอามาแก๋งใส่อันจิ๊นควาย ต๋ำแขวนแพะ อันนั้นเหมาะ มันหอมดีได้ เอามากับลาบกับ เอามาจ่อก็อะ เนี่ย มาส่าก็ได้ ผักกาดน้อยนะ เอามา กั่นกรองเป๋นน้ำผักอะ นี่ ผักกาดกู้กับดูกหมู นี่ ครูนี่กู้กับหยัง นักเรียน นี่ นักเรียนนี่มันต้องไปเฮียนกับครูโด เป๋นกู้กั๋น แล้วก็สะเลมกู้กับหยัง ลาบขมๆ เนี่ย เอามาแล้ว สะเลมนี่กู้กับลาบขมๆ ว่ะ นี่ แล้วก็นมนี่กู้กับละอ่อน นี่ ละอ่อนนี่ชอบกิ๋นนม แล้วก็บ่อนนี่กู้กับผีพนัน นี่ ผีพนันนี่ ศรัทธาญาติโยมตังหลาย มันตึงความหันกับความหันของเฮาเนี่ยมันบ่เหมือนกั๋นน่ะ ความหันเนี่ยมันบ่เหมือนกั๋น มีความกึ๊ดบ่เหมือนกั๋น ก็เลยก๋านพนันเกิดขึ้น นี่ อย่างเปิ้นตี๋มวยตู่เนี่ย ในมวยในนั่น เอาว่าแสดงบ่ะ เอาแดง เอาน้ำเงินเนี่ย มันความกึ๊ดมันเหมือนกั๋นเนาะ แล้วก็เจิกกู่กับ เปิ้นว่าเกิบกู่กับเท้าและตี๋น อันนี้ก็ อะไรเปิ้นอย่างเนี่ย โอ้ ตั๋วหนังสือมันหน้อยไปหน่อย เปิดไฟบ่เหรอ เปิ้นว่าดิ้นกู่กับต้นไม้ ต้นตอก แต่กั๋นเนาะ ดิน แผ่นดินนี่นะ แล้วก็ดอกนี่กู่กับคนทำ คอกนะ คอก คู่กับคนทำผิดกฎหมายเนี่ย ป้อจายกู่กับแม่ญิง ลิงกู่กับก๋วยเนี่ย ก๋วยเนี่ยกับลิงโด ถ้วยนี่กู่กับจ๊อน คันไปตังในกรุงเทพฯ ปุ้ยนะ เปิ้นบอกหื้อตุ๊ลุงนะ จะไปลืมนะ ลืมหยังบ่ได้นะ ลืมหยัง ลืมจ๊อน เอาใส่ถุงย่ามไปเน่อ ว่าเปิ้นทำไปกิ๋นข้าวนะ ไปฉันเพลนี่นะ เปิ้นมีจ๊อนแจก จ๊อนไผจ๊อนมัน อันนี้ก็ว่ากั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย เอาข้อคิดเต๊อะหน่อยนี่ก็เน่อ ศรัทธา ตุ๊ลุงก็จะนำเสนออันนี้หยังนะ อยู่อย่างมีพลังกายเนี่ย พลังกาย พลังใจ๋นี่จะไปลืมแต๊ อย่างก๋ำลังกาย ก๋ำลังใจ๋นี่กะ พลังกาย พลังใจ๋นี่มันเป๋นจาใด ศรัทธา ก๋ำลังกาย เฮาต้องมีพละก๋ำลัง เฮาต้องกิ๋นข้าวกิ๋นน้ำเนี่ย ใจ๋นี่เฮาต้องมันมีก๋ำลังเนาะ หื้อก๋ำลังอกก๋ำลังใจ๋กั๋น คือว่าเป๋นข้อคิดนะ เป๋นข้อคิด จงอยู่อย่างมีพลังกาย พลังกายทำหื้อเฮาแข็งแรงเนี่ย ลองฟังบ่เน่อ จงอยู่อย่างมีพลังนะ พลังกายทำหื้อเฮาแข็งแรงนะ พลังกายเนี่ยทำหื้อเฮาแข็งแรงนะ ถ้าพลังใจ๋ลอ พลังใจ๋ทำหื้อเฮาเนี่ยเข้มแข็งเนี่ย จิตใจ๋เข้มแข็งนะโยมเนาะ พลังรักนี่ก็คือทำหื้อเฮาเนี่ยกล้าหาญนี่ พลังลอ พลังความดี ทำหื้อเฮาชนะความไม่ดีนี่ พลังกตัญญูก็ทำหื้อเฮาฮู้สำนึกในบุญคุณต่อบิดรมารดา ต่อครูบาอาจ๋ารย์เนาะ ตี้เปิ้นได้ชุบเลี้ยงเฮามาก็ดี ประสิทธิ์ประสาทวิชาความฮู้ก็ดี เฮาก็สำนึกในบุญคุณเปิ้นนะ พลังเรียนรู้นี่ก็ทำหื้อเฮาฉลาดเนาะ หลักแหลมโดยสติผญาปัญญาเนาะ พลังสมาธิก็ทำหื้อเฮานั้นมีสตินี่ แล้วก็พลังอื่นๆ บ่ว่า บ่สำคัญเต้ากับพลังรัก ก๋ำลังใจ๋จากคนรอบข้างก๋ายของเฮาตี้ดีกับเฮานี่ พลังกาย หมายเถิงหื้อความแข็งแกร่ง พลังแรงนั้นหมายหื้อเฮากล้า พลังรักนั้นหมายหื้อเฮาศรัทธา เกิดศรัทธา พลังบ้า พลังบวก ทำหื้อเป๋นพวกเดียวกั๋น พลังใจ๋หื้อเฮาฮักนั้นแสนดี พลังตี้หื้อคนไก๋ก็นั้นเหมาะสมเนี่ย พลังลบนั้นหื้อคนอื่นบ่น่าชมเนี่ย พลังลมหื้อคนใก้ชอบบอกดี นี่ จบลงไปซะนะ ชายกลางเขียนมา อันนี้พุทธิธรรมคนเดิมเนาะ จบลงไป ศรัทธาญาติโยมตังหลายนะ ข้อคิดเล็กๆ น้อยๆ เอามาเสนอในอู้จ๋าปราศรัยกั๋นไป เป๋นข้อคิดเนาะ ศรัทธา นิทานธรรมก็ดีนะ เป๋นข้อคิดหยังต่างๆ เดี๋ยวตุ๊ลุงก็เซาะมาแถมเนาะ แต่ก่อนอื่นนั้นก็ตุ๊ลุงก็จะขอประกาศข่าวสารงานบุญให้กั๋นเนาะ ครูบาอาจ๋ารย์ อันนี้เป๋นงานส่วนรวมเนาะ เป๋นงานของครูบาอาจ๋ารย์ พระนักจัดรายการก็ดี เต้นยังมีงานส่วนรวมนำละ ตั๋วจ้วยนิดหน่อยซะนะ เอาพลังกายพลังใจ๋เนาะ อ้าว สิ่งตี้บริสุทธิ์แถมแล้ว ศรัทธาญาติโยมตังหลาย สิ่งตี้ความบริสุทธิ์หยังก็ต๋ามเต๊อะเนาะ เฮาไปตี้ไหนเฮาก็ใค่ได้ของตี้บริสุทธิ์ ของตี้มันสดๆ อี้นะ ไปกาดไปหลี เฮา าก็ใค่ได้ผลหมากรากไม้ตี้มันสดๆ ตี้บริสุทธิ์ ปราศจากหยูกยาอี้เนาะ ไปซื้อผักไม้ไส้เคือก็ต๋ามเต๊อะ ใค่ได้ของตี้บริสุทธิ์ หื้อมี บ่มีสารพิษหยังต่างๆ นี่ มันเป๋นจาใดก็ลองฟังผ่อ ความบริสุทธิ์นี่ ศรัทธา ก็หมายความว่าของแต๊ ของแท้จริงนะ ของแต๊มี มันบ่มีอะหยังเจือปนเน่อ บ่มีของหยังมาเจือปน มันเป๋นของแต๊ ปราศจากมลทิน นี่ บ่มีมลมลทินหยังต่างๆ ปราศจากความผิด นี่ มันได้มาเพราะความมันผิดก้าเนี่ย มันใจ๋ จด แปลว่าหมดจด บ่มีตำหนิเน่อ นี่ของแต๊ แล้วก็เฮาต้องก๋านความบริสุทธิ์กั๋นตังนั้น ใผก็ใค่ได้ความบริสุทธิ์ผุดผ่อง ได้ของมาด้วยความบริสุทธิ์ บ่ฉ้อบ่โกง บ่ลักบ่จกของใผมากิ๋นมาตานนี่นะ ได้มาโดยชอบธรรม ศรัทธา มีความ แปลว่าเป๋นของบริสุทธิ์ตังนั้น ถ้าเฮาว่าเฮามีความกระหายเนาะ ใค่อยากกิ๋นน้ำ แต่ก่อนนี่น้ำห้วยหนองคองบึงนี่นะ ศรัทธาญาติโยม สมัยแต่ก่อนอ่อนมานี่ มีพิษมีสารพิษหยัง ป๋าก้ำสังกานี่มันจะมีโรคหรอ เวลาก่อนนี่ก็น้ำแล้ง มันน้ำมันจะแห้งหมดอะ นาหุงก็แห้ง แล้วก็อันน้ำตี้มันอยู่ในโบกนั่นน่ะนะ เวลาน้ำเข้าใหม่มานะ โอ้โตย น้ำมันใสอย่างแก้ว น้ำอุกขลุกตี๋นควายนะ โตโต เอากอบกิ๋นได้นะ ศรัทธา เมื่อก่อนนะ ซวยน้ำหยังก็ได้หมดอะ มันมีสารพิษ บ่าเดี่ยวนี้ โธ่ มันมีสารพิษเน่อ เวลาบริสุทธิ์กั๋นตังนั้น แต่ว่าเวลาเฮากระหายน้ำ เฮาก็ใค่อยากกิ๋นน้ำตี้มีความว่าบริสุทธิ์ เป๋นน้ำตี้ว่าเย็นอกเย็นใจ๋ มีความปรารถนาดื่มน้ำตี้บริสุทธิ์ แม้กระทั่งว่าหนุ่มๆ สาวๆ เนี่ย เปิ้นมีความ เปิ้นมีฮักหวังในก๋านตี้จะแต่งงาน มีครอบครัว โลมโหจุมต๊าย แปลว่าโลมโหจมท้ายนะ ใจ๊จีวิตร่วมกั๋น ต่างก็ปรารถนาเน่อ หื้อคนตี้ตนฮักมีความบริสุทธิ์ตังก๋ายตังใจ๋ ก๋านทำงานก็บ่ว่าจะเป๋นงานหลวง บ่ว่าจะเป๋นงานราษฎร์ งานส่วนตั๋ว เฮาก็ปรารถนาเน่อ ปรารถนา ปรารถนาหยัง คนทำงานตี้บริสุทธิ์ นี่ คนทำงานตี้บริสุทธิ์ เฮาก็ต้องก๋านตี้จะฮับความบริสุทธิ์จากใจ๋ของทุกๆ คน แม้แต่จีวิตความเป๋นอยู่ ทุกลมหายใจ๋ เนี่ย เพราะว่า ลมหายใจ๋เข้า ลมหายใจ๋ออก เฮาก็ต้องก๋านอากาศตี้บริสุทธิ์ นี่ ศรัทธา อากาศตี้ปลอดโปร่งตี้บริสุทธิ์ บ่มีมลภาวะ บ่มี PM.25 หยังอะ มีจีวิตตี้บริสุทธิ์ก็คือจีวิตตี้คนตึงโลกเนี่ยควรมี เพราะว่าเป๋นสิ่งตี้ทำหื้อโลกเกิดความร่มเย็นเป๋นสุขได้ นี่ นี่นะ ศรัทธา ความบริสุทธิ์นี่นะ แล้วเปิ้นก็ว่าหลักของ เปิ้นว่าหลักของพระพุทธศาสนาในองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ได้ตรัสไว้เกี่ยวกับความบริสุทธิ์ไว้ในอนาถปิณฑิกสูตรนะ พระไตรปิฎกเล่มตี้ 15 ว่า สัตว์โลกตังหลาย สัตว์ตังหลายย่อมบริสุทธิ์ บริสุทธิ์โดยธรรมนะ คือหมายความว่าสัตว์โลก ก็แปลว่าสัตว์ตังหลายย่อมบริสุทธิ์ได้ด้วยธรรมห้าประก๋าน ก็นะดู ห้าประก๋านคือ กรรม วิชา ธรรม ศีล และก็จีวิตตี้สูงสุดเนี่ย จีวิตตี้สูงสุด หากว่าบ่ หาบริสุทธิ์ หาบริสุทธิ์โคตรโดย หรือโดยทรัพย์ไม่ นี่เปิ้นว่านะ เมื่อว่าเฮาได้ฮับทราบเช่นนี้แล้ว จึงสามารถตี้จะอู้ได้ว่า คนเฮาเลิกเกิดบ่ได้นะ คนเฮานี่เลิกเกิดบ่ได้ เฮาอ่านในกั๋นเฮาเลิกเกิดได้นี่ โอ้ย เป๋นเศรษฐีหมดนะ ศรัทธา เป๋นลูกเจ้าขุนมุนนายหมดนะ กั๋นเฮาเลิกได้นะ อันนี้มันเลิกเกิดบ่ได้เฮ้ย ใผก็ตี้เปิ้นว่านะ โอ้ ก่อนจะลุกมาเกิดก็ผ่อแล้วนา ไอ้นี่ ปุดโธ่ อันนั้นมันควันจุ่ง จุ่ง จุ่ง อันนั้นนี่ต้องเป๋นอันโฮงสี จะได้ไปเกิดเป๋นลูกเศรษฐีอยู่โฮงสี หันควันออกงดงดนี่นะ ลุกมาเกิด เกิดออกมามันก็เป๋นว่าปอมันกุมถ่าน มันไปเผาถ่านนี่นะ เลยได้เป๋นอันคนเผาถ่าน เอา แต่จึงสามารถจะอู้ได้ว่า คนเฮานี่เลิกเกิดบ่ได้เน่อ แต่เฮาเลิกทำดีได้นะ เลิกในก๋านทำตี้จะทำคุณงามความดีได้ เลิกในก๋านตี้จะสร้างชีวิต สร้างชีวิตหื้อมีความก้าวหน้า หื้อมีความก้าวหน้าได้นะ บ่ได้อยู่ในวงศ์ตระกูล ตี้วงศ์ตระกูลนะ บ่ได้อยู่ตี้วงศ์ตระกูล หรือทรัพย์สินเงินทองเท่านั้น เฮาจึงมีโอกาสได้พบได้หันหลายๆ คนตี้เปิ้นว่าเขาฮู้จักกั๋นว่าเปิ้นสร้างชีวิตอะนะ บางคนเนี่ยก็ก้าวมาตั้งแต่เป๋นคนตุ๊กข์ผานกั๋น เป๋นคนตุ๊กข์คนยาก เปิ้นเก็บหอมรอมริบกา เปิ้นบ่กิ๋นง่ายจ่ายโอยกา เปิ้นมีความเปียรพยายามนะ ฮู้จักก๋านอดออม ฮู้จักก๋านสานความฝันของตน จ๋นกระทั่งประสบความสำเร็จในชีวิต นี่ ร่ำรวยเป๋นเศรษฐีได้นะ ศรัทธา เฮามาผ่อแล้วคนตี้บ่จะรวยนี่นะ ศรัทธาญาติโยม คนตี้เปิ้นประหยัดอะ จะว่าขี้จิก็บ่ใจ้นะ เปิ้นจ่างจ่ายเนาะ จ่างจ่าย จ่างจ่าย จะว่าอันใดมาก็ซื้อหมด บ่ใจ้นะ เปิ้นประหยัดนี่นะ เป๋นตี้ยอมฮับเน่อ นะ เปิ้นประสบผลความสำเร็จในชีวิต ก็เป๋นตี้ยอมฮับของสังคมอย่างสง่างาม นี่ เอาลองไปผ่อตี้ละประเด็น ตี้ละประเด็นหื้อครบส่วนนะ แล้วก็มา แล้วจะได้หันความเป๋นจริงของชีวิตตี้บริสุทธิ์ได้ เพราะธรรมห้าประการนี้ คือ นึ่ง แหม กรรมเลาะเนี่ย เปิ้นว่าเอากรรมก่อนดูว่ะ กรรมเนี่ย ก๋านทำงานว่ะนะ ทุกคนนี่ก็จะต้องมีก๋านทำก๋านทำงาน ชีวิตของคนเฮานี่ ทุกชีวิตต้องมีก๋านงานทำ ต้องมีงานทำ ชีวิตก็จะว่างงานบ่ได้นะ ดังตี้เคยได้ยินเปิ้นกล่าวไว้ว่า ค่าของคนอยู่ตี้ผลของงาน นี่ ค่าของงานอยู่ตี้ก๋านกระทำ ค่าของก๋านกระทำอยู่ตี้ก๋านทำความดีนะ ความดีมันนี่นะ ศรัทธา มันลงตี้ความดีนะ เฮาจะต้องทำงาน ทำหื้อหนักๆ และทำหื้อดีตี้สุดเน่อ ศรัทธา ทำหื้อดีตี้สุดอะ เต้าตี้มีความสามารถของเฮามี เฮาจะต้องทำงานโดยความฮักความปอใจ๋ เฮาจะต้องทำงานโดยความภาคเพียรพยายามนะ เฮาก็จะต้องทำงานโดยความเอาใจ๋ใส่ บ่ทอดทิ้งงาน เฮาจะต้องทำงานด้วยสติปัญญา ใจ๊สมองทบทวนไตร่ตรอง หื้อเกิดความรอบคอบ นี่ อันนี้คือกรรมนะ ศรัทธา คือมันใจ้เป๋นกรรมมุนาวัตติโลโก ก็ได้ มันไปต๋ามกรรมเลย มันหลายกรรมอะเนาะ ข้อตี้นึ่งจบไป ต่อไปก็จะเป๋นข้อตี้สองนะ คือวิชชา เนี่ย วิชชาจรณสัมปันโนจะ วิชชาก็คือความฮู้นะ ความฮู้เป๋นเรื่องตี้ทุกๆ คนต้องใส่ใจ๋เน่อ ต้องฮู้จักในก๋านตี้จะเฮียนฮู้ เฮียนฮู้เรื่องของโลก เฮียนฮู้เรื่องของชีวิต เฮียนฮู้เรื่องศิลปวิทยา วิทยาการนะ ศิลปวิทยาเนี่ย วิทยาการตี้จ๋ำเป๋นสำหรับก๋านดำรงชีวิตเน่อ นี่ วิชาการนี่ ทุกแขนงมีความจ๋ำเป๋นสำหรับเฮาทั้งนั้น แต่ขอหื้อฮู้อย่างจริงจังว่า ดังกำตี้เปิ้นกล่าวว่า รู้อะไร รู้กระจ่างเพียงอย่างเดียว แต่ให้เชี่ยวชาญเถิดจะเกิดผล นี่ อันนี้เป๋นข้อตี้สอง คือวิชานะ มีวิชา ก่อนเฮายังจ๋ำได้เนาะ เป๋นนักเฮียนอะเนาะ ประถมอะนะ มีวิชาเหมือนมีทรัพย์อยู่นับแสน ถึงจะตกถิ่นฐานใดคงไม่แคลน ลืมไปแล้ว ก่อนนี่มันต้องจ๋ำได้นะ เออ มีวิชาเหมือนมีทรัพย์น่ะ อิ่มเอ๋ยอิ่มก่อนรีบ จะไปดูละครโขนหนัง ทิ้งสำรับครับ ซับซ้อนให้ลุงลังน่ะ มันเก่งกั๋นล้างถ้วย เนี่ย ก่อนนะ โอ้ ใค่จ๋ำอยู่นะ เออ ก่อนนี่เปิ้นมีดู หนังสือเนาะ ข้อตี้สามอ่ะ ตุ๊เอ๋ย ข้อตี้สาม จะผ่านไปแล้วสอง ก็คือกรรม แล้วก็ข้อนึ่งกรรม ข้อตี้สองวิชา ข้อตี้สามธรรม นี่ ธรรมะคือหน้าตี้ ธรรมะก็คือหน้าตี้ อย่างตุ๊ลุงเนี่ย เปิ้นมอบหมายถวายเวลา เอ้ยเนาะ วันจันทร์น่ะ ตุ๊ลุงเด้อ เสเน่อ เอ้ย ต้านพระครูอภิวัฒนวิกรม เปิ้นก็มอบหมายถวายเวลามาบริหาร มานั่งอู้นั่งจ๋า ตุ๊ลุงก็มานะ เรียกว่าธรรมะคือหน้าตี้ ก็หน้าตี้ตุ๊ลุง วันจันทร์น่ะ มันเถิงภาระหน้าตี้ตุ๊ลุง เอี้ย นะ คุณธรรมเหมาะสำหรับทุกเพศ คนทุกเพศทุกวัยเน่อ ธรรมะนี่นะ ถ้าใผขาดคุณธรรมก็จะก๋ายเป๋นคนตี้สังคมเขาดูถูกดูแควนเน่อ นะ คนเนี่ยผ่อลอ สังคมเนี่ย คนอยู่ในบ้านในจองนะ คนใดตี้มันด่าปอตี๋แม่เนี่ย สังคมบ่ใค่ยอมฮับเน่อ ไปขู่ปอขู่แม่ ขู่เข็ญ ไปหลีดเอาตังค์ปอ ลักเอาสตางค์ปอตังค์แม่น่ะ เออ บ้านนี้มันตึงบ่ดีนะ ปอเจ้าบ้านเจ้าจองเปิ้นบ่ยอมฮับเน่อ ศรัทธาเนาะ ก็ก๋ายเป๋นคนตี้สังคมจะดูถูกดูแควน คนตี้มีคุณธรรม เมื่อเฮาเข้าใก้นี่ จะมีความฮู้สึกอบอุ่นดู นี่ มีความฮู้สึกว่าเย็น เย็นตรงกั๋นข้ามตี้ว่าคนตี้มีคุณธรรมอะ คนตี้มีคุณธรรม เป๋นคนตี้ว่าเป๋นคนกล้าแข็ง เป๋นคนแข็งกระด้าง บ่น่าคบหา บ่น่าคบหาสมาคมตวยว่ะนะ ลองเอาคุณธรรมในหลักของพระพุทธศาสนาง่ายๆ เช่น สัจจะนี่ สัจจะคือความจริงใจ คือความซื่อสัตย์จริงใจ บ่หลอกลวง ขันติก็คือความอดทน เนี่ย แล้วก็หิริก็คือความละอายต่อบาป อกุศลวิริยะเนาะ อกุศลวิริยะ ความเปียร กตัญญู ความฮู้บุญคุณคนนี่นะ เป๋นต้น เฮาก็จะนำคุณธรรมมาใจ๊ในชีวิตประจ๋ำวัน นั้นย่อมหมายเถิง เฮาได้ฮู้จักทำหื้อชีวิตของเฮาเนี่ยหื้อมีความบริสุทธิ์ ได้ทำต๋ามหน้าตี้ของเฮาละนะ ธรรมะคือหน้าตี้ นี่ อันนี้ข้อตี้สามเนาะ ธรรมะคือหน้าตี้ ต่อไปข้อตี้สี่ ข้อตี้สี่นี่เป๋นศีลวะนะ ศรัทธา ศีล ระเบียบวินัยของชีวิตเนี่ย ศีลนี่คือเป๋นระเบียบวินัยของชีวิตนะ หลักตางพระพุทธศาสนาเปิ้นปูปื้นปูฐานโดยเบญจศีล ก็คือศีลห้า ละหมู่บ้านรักษาศีลห้าเนี่ยเนาะ ศรัทธาเนาะ ศีลห้านี่อันเป๋นนิจศีลโด เป๋นนิจศีล เปื้อหื้อเฮาได้ประพฤติปฏิบัติอย่างถูกต้อง ประกอบด้วย นึ่ง บ่เบียดเบียนใผ นี่ ข้อตี้นึ่งนะ ปาณาติบาตเนี่ย บ่ได้ไปเบียดเบียนใผ บ่ว่าสัตว์สิ่งหิ่งห้อยก็ต๋ามนี่ บ่ได้ไปเบียดเบียนเปิ้นนี่นะ สอง เคารพในอิทธิ ในสิทธิอันชอบต่อกั๋นและกั๋น นี่ สาม เคารพต่อประเวณีและจารีตประเพณีของแต่ละชุมชน นี่ สี่ อย่าโกหกหลอกลวงกั๋น เนี่ย ไปจุหลาย จุเปิ้นได้ตกเบ้เสของ เอ้ยนะเนาะ ข้อตี้สี่ ข้อตี้ห้า บ่เมามาย บ่ประมาท เปื้อตั้งหลักชีวิตคนเฮาเมื่อมีศีลก็งดงาม เพราะว่าเป๋นระเบียบ มันเป๋นระเบียบ ระเบียบเรียบร้อย เหมือนกับก๋านห้อยพวงมาลัยนะ โดยดอกมะลินะฮะ ห้อยพวงมาลัยเนี่ยเป๋นงามนี่ เหมือนกับก๋านจัดแจกันดอกไม้ ต่างคนก็ต่างจิตต่างใจ๋เนาะ เกิดมาจากครอบครัวตี้หลากหลายนะ เพราะฉะนั้นนี่ จ๋ำเป๋นตี้จะต้องมีระเบียบวินัย กฎหมายอันเป๋นกฎเกณฑ์ของสังคม ก็คือกฎระเบียบศีลห้านั่นเองนะ ศีลห้านะ ข้อตี้ห้าสุดท้าย ข้อตี้ห้า ชีวิตอุดม คือชีวิตตี้สูงสุดอะ นี่ ซึ่งก็หมายถึงชีวิตของผู้ตี้มีศีลธรรมอะ ชีวิตตี้เปี่ยมไปด้วยหลักดำเนินชีวิตตี้มั่นคง บ่คลอนแคลนนะ หนักแน่น ก๋านเป๋นอยู่ตี้บริบูรณ์ บริบูรณ์พูนผล สมบูรณ์พูนผล อันบ่งบอกถึงความก้าวถึงจุดหมายเนี่ย ถึงจุดหมาย จุดหมายหยัง จุดหมายปลายทางตี้ล้ำเลิศแล้ว นี่ เปิ้นว่านะ หากมีองค์ประกอบเหล่านี้นะ ศรัทธา ชีวิตตี้มีความบริสุทธิ์เนี่ย สะอาดโปร่งใสเน่อ ตรวจสอบได้ ก็จะเกิดมีบุคคลผู้อื่น เปิ้นว่าอย่างบ่มีข้อสงสัยแต่ประการใดเนี่ย และความบริสุทธิ์สะอาดเหล่านี้เป๋นของเฉพาะตั๋วเน่อ คนอื่นจะมาทำแทนกั๋นก็ตึงบ่ได้เลย นี่ จงพร้อมในก๋านทำชีวิตหื้อบริสุทธิ์เถิด นี่ จบไปเน่อ ข้อนี้นะ บทนี้นะ บทตี้ 13 เนาะ เปิ้นมีกลอนแหมหน่อยนึ่ง เอากลอนเปิ้นมาลู่อะ กลอนอันนี้นะ เป๋นกลอนของป้อกำนันสันติสุข ชัยวงศ์กะ สร้างชีวิตเริ่มต้นก็บริสุทธิ์ นี่ เป๋นมนุษย์มีหลักธรรมล้ำเลิศหลาย ทั้งการงานความรู้คู่เคียงกาย จุดมุ่งหมายศีลธรรมนำอุดม เนี่ย อีกอะ มิใช่โคตรวงศาหรือว่าทรัพย์ มาประดับแล้ววิเศษมีเหตุผล แต่เพราะงานความรู้เชิดชูตน คือศีล คือศีลขันธ์ ได้รับสิทธิ์ชีวิตอุดม เนี่ย จบลงไป อันนี้เป๋นบทนึ่งเน่อ ศรัทธา ของอาจ๋ารย์มหาประสิทธิ์นี่นะ เกยมาเล่าละนะ โอ้ เข้าท่าเน่อ ศรัทธาเนาะ เรื่องของอันนี่ก็บริสุทธิ์ต่างๆ เนาะ บริสุทธิ์ผุดผ่อง นี่ เอาบทตี้ 14 ตำกำนึ่งกั๋นเน่อ ศรัทธา บทตี้ 14 นี่ก็ฮู้จักเอาชนะ นี่ ก๋านชนะนี่มันก็ หรือว่าตางเมืองเฮาว่า ชนะแปลว่าแป๊ แล้วก็แป๊แปลว่าก้านนะเนาะ เป๋นจาใด ลองฟังว่าเน่อ เปิ้นว่ากำว่าชนะนี่มีความหมายในก๋านทำหื้ออีกฝ่ายนึ่งได้พ่ายแพ้ กำว่าชนะเนี่ยมีความหมายว่า อีกฝ่ายนึ่งต้องพ่ายแพ้ หมายถึงหนีไปหรือว่าพ่ายแพ้ไป หมายถึงสู้ไม่ได้ นี่ สู้ไม่ได้ แล้วก็ทนไม่ได้เหมือนกั๋น เมื่อว่าดูต๋ามความหมายของกำแล้ว ทำหื้อทุกๆ คนอยากได้รับชัยชนะเหมือนกั๋นทั้งนั้น เหมือนกับนักกีฬาแข่งขันกั๋นก็ต้องก๋านชัยชนะ ก๋านชนะแบบนักกีฬาคือก๋านมีโอกาสอยู่กับเกมนะ เกมก๋านแข่งขัน มีชนะก็ต้องมีแป๊นะ หรือไม่ก็เสมอกั๋น นี่ เมื่อว่าเฮาอยู่กับเกมกีฬา เฮาก็ต้องฮู้ เปิ้นฮู้หยัง ฮู้แพ้ ฮู้ชนะ ฮู้อภัย นี่ ฮู้แพ้ ฮู้ชนะ ฮู้อภัย ก๋านชนะโดยตั๋วไปแล้วนี่ บ่จีรังยั่งยืนน่ะ ศรัทธา นะ บ่จีรังยั่งยืน ก็คือว่า เมื่อว่าเฮาจึงหันว่านักกีฬา บ่ว่าจะเป๋นนักกีฬาประเภทใดก็ต๋ามเต๊อะนะ เป๋นนักมวยก็ต๋าม นักเทนนิส นักกีฬาใดๆ ก็ต๋าม นักหยังก็ต๋าม นักปั่นจักรยานหยังก็ต๋ามเลยนะ ในยุคนึ่งเนี่ย เขาอยู่ เขาปิดยุคของเขาเนาะ นะ เป๋นแชมป์ แม่นเนาะ แชมป์นักมวยก้าอะ ได้ฮับชัยชนะนะ ได้เหรียญทองก้า ได้ฮับถ้วยรางวัล ได้ฮับก๋านยกยองชมเชยเนาะ ยกยองชมเชย ได้ฮับก๋านประกาศเกียรติคุณ เป๋นวีรบุรุษเนาะนะ เป๋นวีรสตรี นั่นคือความสำเร็จของชีวิตในช่วงจังหวะเวลานึ่ง ซึ่งเขาคนนั้นเก่ง นายเก่งมากเลย เอ้ยนะ เก่ง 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 เอ้ยนะ นักกีฬาเฮาเนี่ย ไปโชว์ตั๋วตี้หั้น ไปโชว์ตั๋วตี้นี่เนาะ นักกีฬาโอลิมปิกก็ต๋ามก่อนเนี่ย เปิ้นชัยชนะ เอ้ยนะ ไปออกทีวีตี้หั้น โต้ ตึงได้อยู่ได้อย่างโต ไปออกรายก๋านตี้หั้นตี้นี่นะ โธ่ มีความ อันนี้ก็ บางครั้งก็เหมือนกับโลกธรรมแปดเหมือนกั๋นนะ นะ มียศถาบรรดาศักดิ์อยู่นะ มีคนเปิ้นสรรเสริญอยู่ มีความพร้อม แล้วก็มีฝีไม้ลายมือเหนือกว่าคู่ต่อสู้ จึงได้ฮับก๋านชูมือขึ้น แน่ เป๋นแชมป์นี่นะ ต่อไปนักกีฬาคนเดียวกั๋นเนาะ คนเดียวกั๋น เมื่อมาอยู่ในเวที หรือว่าแถมสนามนึ่งนะ มาประลองแถมสนามนึ่ง อีกสนามนึ่งนี่นะ เขาอาจก๋ายเป๋นผู้แพ้ แน่ ก๋ายเป๋นผู้ก๊าน เพราะว่าสู้บ่ได้นะ ชัยชนะตี้เคยมี กลับก๋ายเป๋นมาเป๋นผู้แพ้นะ กั๋นใผหันก็เป๋นธรรมดาไปแล้วหั้น เอี้ย อันนี้ความตุ๊กข์มาละ เนี่ย ก็คือความนินทาก่อนเนี่ย เป๋นสรรเสริญเนาะ บ่ได้เป๋นนินทาอ่ะ เปิ้นเกยปวดโต้ไปออกงานตี้หั้นตี้นี่ สมัยเป๋นแชมป์นี่นะเนาะ แล้วเดี๋ยวนี้เฮามีแชมป์แล้ว ตกแชมป์ไปแล้ว ก๋ายเป๋นคนตี้ว่า คนเปิ้นลืมไปเลยนะ ถามว่าเขาอยากชนะไหม เหมือนเก่าเหมือนเดิมก็อยากชนะ ก็ต้องตอบว่าใค่ชนะเหมือนเก่าเหมือนเดิมนะ เอ้ยนะ ใค่ชนะเหมือนกั๋นแน่นอน เขาก็ต้องก๋านเป๋นผู้ชนะแน่นอนนะ บ่ใค่ก๊าน แต่คู่ต่อสู้ของเขานี่เปิ้นแข็งแกร่งกว่าเนาะ เขาควรเป๋นผู้ชนะ เฮาก็ต้องยอมฮับความพ่ายแพ้ นี่ ยอมฮับความพ่ายแพ้เด้อ แล้วก็แสดงความยินดีต่อคู่ต่อสู้ ตี้เพิ่งได้ทำการแข่งขันมาจ๋นจบลงนะ เมื่อสักครู่นี้เรายังเป็นแชมป์อยู่ ณ บัดนี้เราเป็นรองแชมป์ไปแล้ว อันนี้คือคู่ต่อสู้ ก๋านแข่งขันทั่วโลกทั่วไปเนี่ย เปิ้นว่าผู้เป๋นนักกีฬาเนี่ย ก็ต้องทำใจ๋ยอมฮับความเป๋นจริง ความเป๋นจริงได้ ว่าเมื่อมีชนะแล้วก็ต้องมีแพ้ คือมีแป๊มีก๊านกั๋นน่ะเนาะ เป๋นกฎเกณฑ์ธรรมดาเนี่ย แต่ นี่ เปิ้นมีแต่ตวยนะลุงเนาะ แต่ก๋านเอาชนะแถมอย่างนึ่งนะ เป๋นก๋านเอาชนะอย่างพิเศษนะ เปิ้นว่าเหนือกว่าชัยชนะธรรมดา องค์พระสัมมาสัมพุทธเจ้าเปิ้นได้ตรัสไว้ในพระไตรปิฎก ในเล่มตี้ 25 ว่า พึงชนะคนโกรธด้วยความไม่โกรธ แฮ่ ใผใจ๋หินมา เฮาบ่ใจ๋หินตอบไปนะ ใผเดือดมา เฮาบ่เดือดตอบไปนะ บ่ตบมือข้างเดียวมันไม่ดัง พึงชนะคนที่ไม่ดีด้วยความดี นี่ พึงชนะคนตระหนี่ด้วยการให้นะ คนขี้จี้ด้วยการให้นะ พึงชนะคนเลว คนเหลวไหลด้วยคำสัตย์ นี่ จะหันได้ว่าเป๋นก๋านชนะตี้มาเหนือเมฆ มาเหนือเมฆนะ เป๋นก๋านชนะตี้บ่มีใผแป๊ได้นะ เพราะเป๋นก๋านชนะตี้ต้องก๋านเอาชนะตั๋วเองนั่น แน่ เอาชนะตั๋วเองไปดู เฮาระงับใจ๋ไปนะ เปิ้นเดือดมาด่ามา เฮาระงับใจ๋น่ะ บ่หื้อบันดาลโทสะน่ะ ระงับไว้ โกธะเนี่ยนะ ปะมันเดือดไป ก็เดี๋ยวมันก็ลุงแล้วนะ พระพุทธเจ้าเปิ้นตรัสไว้ว่า ชนะตนเองได้นั้นแหละดี นี่ ก๋านชนะตนเองได้นั้นแหละดี นะ คือว่าข่มจิตข่มใจ๋เฮา ธรรมะคือความข่มเนาะ ข่มอกข่มใจ๋กั๋น เฮามีธรรมะคือความข่มนะ ใจ๊อารมณ์โสวูไปนะ ก็เดี๋ยวก็เข้าขอก็มีเนาะ ลืมคิงไปมันมิ่งเดียวเนี่ย บ่ต้องเป๋นเรื่องเป๋นราว เลือดตกยางออกเอาแล้ว เป๋นเรื่องเป๋นราว ขึ้นโรงขึ้นศาลแล้วอะ กั๋นหอมระงับไว้นะ ชนะตนเองได้นั้นแหละดี ถ้าดูอีกมุมนึ่ง เหมือนกับเป๋นก๋านยอมแป๊ง่ายๆ เอ๊ะ แต่หากดูหื้อละเอียดก็จะหันเป๋นก๋านต่อสู้ในด้านเหตุและผลนะ เมื่อมีใผสักคนเนี่ยมาก่ำลังโขดโกรธเฮาเนี่ยนะ แล้วเฮาบ่โขดตอบ เฮาบ่โขดตอบ เฮาบ่โขดตอบเขาเนี่ย ก็เรื่องราวมันก็บ่อาจจะบานปลายใหญ่โตละ ก็จบอยู่ตรงนั้นน่ะนะ เหมือนกับเฮาเอาน้ำมันน่ะไปราดใส่ก๋องขี้เยื่อก๋องไฟเนี่ยนะ ยิ่งมันจะเป๋นก๋านตี้ว่าเติมเชื้อเพลิงอะนะ เมื่อเฮาบ่โกรธตอบแล้วเนี่ย นิ่งสงบ แผ่เมตตานะ แผ่เมตตา ความเย็นมันก็เกิดนะ ก็จะสามารถตี้จะดับไฟตี้ก่ำลังลุกโชติช่วงชัชวาลโหมกระหน่ำได้ อย่าลืมกำสุภาษิตตี้เปิ้นว่าหื้อ น้ำฮ้อนป๋าปิ๋น น้ำเย็นป๋าต๋าย เนี่ย น้ำนิ่งไหลลึก เฮ้อ อันนี้มันเพลงนี่นะ ดุจเดียวกั๋นเนาะ ศรัทธา นี่ เปิ้นว่าคนตี้บ่ดีนั่นน่ะ ศรัทธา คนบ่ดีนี่ เฮาก็ต้องเอาความดีเป๋นเครื่องมือในก๋านต่อสู้ นี่ อย่าไปเอาความตี้บ่ดีมาตอบโต้กั๋น เนี่ย เพราะยิ่งจะเป๋นก๋านสานต่อตี้บ่มีวันจบ บ่มีวันจบสิ้น เหมือนกับเฮาทำความสะอาดเนี่ยนะ เฮาเอาน้ำราดสะอาดดีแล้ว ซ้ำคนนึ่งเอาน้ำสกปรกมาราดแถมก็ โอ้ เฮาล้างปองงาวอันนี้ สมมุติว่า กำบ่าเก่า กำบ่าลังตันน่ะ เยียะก๋านปองใบ่ปองงาวไอ้เนาะ เปิ้นนึ่งว่าไอ้เนาะ คนเฒ่าเก่านะ แล้วเอาน้ำสกปรกมาราดแถมน่ะ เออ นั่น เอามาล้างแถม แล้วก็น้ำสกปรก น้ำขี้เป๊อะขี้โคลนมาล้าง แม้ว่าจะเป๋นน้ำตี้บ่อาจทำหื้อพื้นที่นั้นหื้อสะอาดได้ มันก็ยังต้องสกปรกเหมือนเดิม นี่ อาจจะเพิ่มความเน่า ความเหม็นหื้อต๋ามมาอีกได้ ถ้าเฮาต้องใจ๊น้ำสะอาดนะ ไปล้าง ไปลด ไปชำระล้าง ความสะอาดนั้นก็จึงจะเกิดขึ้นได้นะ ก๋านเอาชนะคนตี้บ่ดี ต้องเอาความดีเป๋นอาวุธ ทำดีไว้เถิดจะเกิดผลว่า ตี้สำคัญความดีบ่มีขาย นี่ ถ้าใผใค่ได้ก็ต้องทำเอง แถมบทนึ่งเปิ้นว่า ก๋านฮู้จักก๋านหื้อนะ ก๋านให้ ก๋านให้นะ เปิ้นว่าเป๋นอุปกรณ์ตี้จ๋ำเป๋นตี้มนุษย์ต้องมีนะ ตึงวันนี้ใผหื้อหยังใผพ่อง เฮาฮับนักแล้วเฮาหื้อกั๋นเนี่ย โอ้ วันนี้บ่ได้ไปฮับตานเว้ย เออ ก็หื้อเหมือนกั๋นนะ บ่ใจ้ว่าบ่หื้อนะ เพราะว่าก๋านหื้อนี่เป๋นก๋านผูกมิตรไมตรีเนาะ ศรัทธาเนาะ ก๋านผูกมิตรไมตรี ใผเอาหยังหื้อเฮาเนี่ยมันจ๋ำนะ โอ้ย จ๋ำดีแต๊ ผู้ตี้ฮู้จักในก๋านให้ย่อมเป๋นตี้ฮักของเทวดาและก็มนุษย์ตังหลายเนาะ นี่ สิ่งตี้เฮาควรตี้หื้อนั้นก็คือหยังพ่อง เปิ้นว่าแยกออกเป๋นอามิส นี่ อามิสก็คือสิ่ง วัตถุสิ่งของเนาะ วัตถุสิ่งของตี้จับต้องได้ แล้วก็ธรรม ธรรมนี่ก็คือคุณธรรม ข้อคิดคติธรรมเนี่ย ศรัทธาเนาะ ข้อคิดคติธรรม หรือแม้แต่ก๋านฮู้จักก๋านให้ ก๋านตี้จะให้อภัยนะ โอ้ อภัยทานนี่นะ ศรัทธา หื้ออภัยนะ จั้งมันเต๊อะ อี้นะ อโหสิกรรม จั้งมันเต๊อะ ก๋านหื้อ ก๋านให้ ก๋านหื้อเป๋นก๋านบ่งบอกเถิงความโอบอ้อมอารี นี่ เป๋นสิ่งตี้สลักของใจ๋นะ เป๋นลิ่มสลักของใจ๋นะ คนตระหนี่นี่นะ มักศิโรราบต่อคนตี้ฮู้จักหื้อนะ หื้อโดยความเสียสละ หื้อโดยความบ่หวังสิ่งตอบแทน หื้อเพราะมุ่งเถิงความดีคุณธรรมเป๋นหลักนะ จ๋ำไว้ว่า จิตตี้ กึ๊ดจะเอา มันสบายกว่าจิตตี้จะฮับเน่อ มันมีความสุขกว่ากั๋นมากมายเลย นี่ คนตี้มีความซื่อสัตย์เนาะ คนตี้มีความซื่อสัตย์เนี่ย คนตี้เหลวไหล คนตี้บ่มีความซื่อสัตย์เนี่ย เป๋นคนตี้เหลวไหลเลาะแหละ ก็ต้องเอาชนะโดยความสัตย์ โดยความจริงใจ๋นะ ความตรง ความตี้บ่กดบ่งอน่ะนะ บ่กดบ่งอ บ่กดในคอ งอในกระดูก หื้อจ๋ำไว้ว่า ซื่อกิ๋นบ่หมด คดกิ๋นบ่นานว่านะ ไม้กดนี่เปิ้นเอามาแป๋งขอ เหล็กงอนี่เปิ้นเอามาแป๋งเขี้ยว คนกดอย่างเดียวใจ๊ก๋านหยังประโยชน์บ่ได้เลยว่ะ คนคดยังหื้อความวุ่นวายเดือดร้อนตวย เนี่ย คนคดนี่นะ ก๋านตี้จะเอาชนะคนคดโกงได้ ต้องสอนหื้อเขาฮู้เถิงความซื่อสัตย์สุจริตเป๋นหลักเน่อ นะ หื้อเป๋นหลักไว้ แล้วก็ก๋านเอาชนะเหล่านี้เมื่อทำได้ ย่อมชนะได้ทั้งหมด นี่ แล้วเปิ้นว่า ควรค่าแก่ก๋าน และควรค่าแก่ก๋านท่องคาถาประจ๋ำชีวิตหยัง ชิตังเม ชิตังเม เนี่ย อันนี้เป๋นบาลีนะ บ่ใจ้ลักตังเมนะ ชิตังเม ชิตังเม แปลว่าเราชนะแล้ว เราชนะแล้วอะนะ นี่นะ พระเวสสันดรเปิ้นตานเมบ่ลอ ตานนางมัทรีอะ ตานแล้วหยาดน้ำ ชิตังเม เราชนะแล้ว แล้วก็ได้สร้างชีวิตใหม่โดยความหนักแน่นอดทนเนาะ ศรัทธา ก้าวไปอย่างคนตี้มีความเจื้อมั่น คือว่าสัญญาณของความสำเร็จในวัตถุประสงค์และก็เป้าหมาย นี่ อันนี้ก็จบลงไป ศรัทธาญาติโยม มีกลอนของป้อกำนันสันติสุขทำแล้ว เปิ้นว่าจาใด เปิ้นว่าเจื้อใด คนส่วนมากอยากเป๋นผู้ชนะ หลักของพระพุทธเจ้าเราตรัสไว้ สี่ประการ จ๋ำให้แม่นเป๋นแก่นใจ๋ นี่ คนโกรธให้ชนะด้วยไม่โกรธตอบ คนไม่ดีให้ชนะด้วยความดี นี่ คนตระหนี่ชนะด้วยการให้ชอบ คนเหลวไหลเอาความจริงเข้าตีกรอบ ธรรมรอบคอบ เป็นสุขแท้ไม่แพ้เลย จบ ศรัทธา จบพอดี อันนี้ก็เป๋นคติธรรมนำชีวิตได้มาเล่าสู่จู้กั๋นฟัง อายุวัฒนมงคลนะฮะ 56 ของอาจ๋ารย์พระมหาประสิทธิ์ ธรรมาภินันโท ทิพย์มณีเน่อ นำเสนอศรัทธาได้ฟังกั๋น กำเดียวศรัทธาญาติโยม ตุ๊ลุงก็จะหยอบยั้งหื้อก่อนนี้เนาะ จบไปละ 1 ชั่วโมงนะฮะ กำเดียวตุ๊ลุงจะเล่าเรื่องคนฮักกั๋นเนี่ย มันเป๋นจาใด คนฮักกั๋นเนี่ย มันเป๋นจาใด ลองฟังว่าเนี่ย มันแปลว่าหยัง คนฮักกั๋นเนี่ยนะ เดี๋ยวต๋อนสองตุ๊ลุงหยอบยั้งก่อนเนาะ ยุกย้ายค่ายตี้ นางเมินก็เจ็บแอว เตียวไปเตียวมาหื้อก่อนเนาะ ยืดเส้นยืดสาย เดี๋ยวมาปะกั๋น ชั่วโมงตี้สองเน่อ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ พักครึ่ง ลุกเตียวไปเตียวมา ยืดเส้นยืดสาย ทำธุระส่วนตั๋ว แล้วมาอู้กั๋นต่อในจั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามบ่ายยามแลงเนาะ ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋าจัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อยนะ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่นะ ก็นำเอาสาระเล็กๆ น้อยๆ มาเล่าสู่จู้กั๋นฟัง แต๊พ่องหลิ้นพ่อง ต๋ามฉบับของตุ๊ลุงนะ บ่หื้อได้เขตกั๋นนะ ฟังกั๋นไปต๋ามอัธยาศัยต๋ามสบายนะ บ่ได้กึ๊ดได้สังอะเนาะ กึ๊ดกั๋นไปว่ากั๋นไป ก็ใก้เข้าพรรษามาแล้วนี่ ศรัทธาเนาะ วันตี้ 9 นั้นก็จะเป๋นวันโกน แล้วก็วันแห่ วันห่อข้าวหนมข้าวต้มห่อนึ่งกั๋นเนี่ย วันนี้ยังแควนหน่อย เฮ้ย เปิ้นมาตานโก๊ะข้าวนี่ พูกนี่ เอ๊ะ วันนี้ พูกนี่ก็ถ้ามาอยู่ใก้ นึกว่าถ่านได้ก็เหี่ยวใจ๋ วันนี้มาสองขันสามขันนี่กะ ก็ปอดีอ่ะ เปิ้นมาหลาย เฮ้ย มาหยังหลายตุ๊ โอ้ สองสามขันนี่เปิ้นเอาของเปิ้นมาหลายอะเนาะ ก็เอี้ยเนาะ กั๋นไปวันนั้นแต๊กับวันศีลแต๊เนี่ย คนจะนักจะหลาย กั๋นมาไอ้วันนี้วันพูกนี่มันสบายโด มันดูตาง โอ้โห ตุ๊ลุงปันป้อนเนี่ย โอ้โห ปื้นฟ้าพญานาคหำปะโต โอ้ 16 จั้นฟ้า 15 จั้นดิน บ่ดูตางหำบ่โด คนตี้เปิ้นไหว้นี่ก็ โอ้ อันนั้นเดี๋ยวหยาดน้ำเลย ยะถา วาริวหา มาดูตางหำนะ มาเยี่ยมเดี๋ยวนะ บ่ได้ไปฮอดเมื่อเจ๊าขอปิ้นข้าวงาย ไปฮอดเมื่อขวายขอปิ้นหยัง ดูตางหำ มาเติมพวกมาเน่อ มากั๋นมา แล้วก็พอดีตังท่าน ผอ. ผอ. ทหารน่ะเนาะ ภาค 3 เปิ้นมาทำบุญตานเตนตวยเจ้านะ ผู้อำนวยการ อันนี้นะ พัฒนาภาค 3 อะนะ เปิ้นมาทำบุญตานเตนตวย ก็ทำกั๋นไปเน่อ ศรัทธาญาติโยมเน่อ ใผจะตานขันข้าว ใผจะตานไฟฟ้า ใผจะตานโซลาร์เซลล์ ใผจะตานเตน นี่ ก็ตานไปเต๊อะนะ ตานเตนต๋าใสเปล่งแจ้ง เปิ้นว่านะ เอาหื้อข้าวน้ำโภชนะอาหารเป๋นตานนี่ หื้อก๋ำลังดู หื้อก๋ำลัง ก็แต๊กะกิ๋นข้าวแล้วมีก๋ำลังอะ ข้าวตกต๊องเป๋นยาติ๊บนะ กองทัพเดินด้วยท้อง เอาหื้อผ้าห่มโคบาย เสื้อผ้าอาภรณ์ หื้อผิวพรรณวรรณะแถมแล้ว ผิวพรรณวรรณะผุดผ่องสดใส เอาหื้อประตีปเตียนไฟนี่ต๋าใสเปล่งแจ้ง นี่ หื้อข้าวน้ำโภชนาหาร หื้ออันพลังเน่อ หื้อพลังจีวิตเฮา อ้าว อันนี้ คนดี ดีอย่างใด นี่ เป๋นจะหื้อ เป๋นคติธรรมนำกำนึ่งนะ คนดีเนี่ยดีอย่างใด โอ้ อันนี้มันดี มันดีดบ่ต้อดี มันดีดซึ่งดี มันดีเพราะว่ามันเป๋นนักกีฬาดี ดีนั้นมันดีภายนอกดู ดีเนี่ยมันดีภายในก็คือดีจิตดีใจ๋ด้วยเนาะ มีความกตัญญูเอี้ยกะ เป๋นคนตี้จ้วยเหลือสังคมกา เป๋นคนตี้เผื่อแผ่เมตต๋านะ จ้วยเหลือ เป๋นคนตี้บ่ลึกบ่หนา ว่านอนสอนง่าย เปิ้นว่าอยู่ก็อยู่ เปิ้นว่าไปก็ไป เป๋นลูกตี้ดีป้อแม่ นี่ และดีเพราะว่าขันธสันดานดี มีมาแต่ชาติปางก่อนดู คนจะดีนี่มันตึงดีต่ออ่อมปอกเอ้ย ประมาณเนาะ คนตี้มันจะงอกจะวอก ตุ๊ลุงทองว่า ละอ่อนดีเนี่ย ก่อนเนี่ยเขาก็จัดบ่ดีนะ จัดฮ้ายนะ ก่อนเป๋นละอ่อนนะ สุมาเด้อ ก็เดี๋ยวก็ไปลักยกไหยกไส้สุมาเด้อ ไปลักควันตั๋วเก่าเขาเนาะ ลักไข่เป็ดไป ว่าได้มีสัปปะละอ่อนก่อนน่ะ โอ้ แล้วก็คักหากิ๋นเนี่ย หันผักบุ้งนะ ผักบุ้งก็เก็บมา ผักกาดนาเนี่ย ผักกุ่มปาเนี่ยนะ ก็ฮู้จักเซาะไส้ว่าหากิ๋นนั่นน่ะ เอามา อ้าว คนดีตี้สองเนาะ ดีตี้สอง ดีตี้สองก็เพราะได้ฮับก๋านสั่งสอนในปัจจุบันดี นี่ เจ้าดีในชาติปางก่อนนะ เดี๋ยวนี้ปัจจุบันได้ฮับก๋านสั่งสอนดี ใผสั่งใผสอนสู เนี่ย เอ้า ก็ป้อแม่นั่นนี่เป๋นครูเก๊า ครูเก๊าอะ ป้อนี่เป๋นครูเก๊า แม่เป๋นครูป๋าย เป๋นครูตี้สองเนาะ ครูตี้สามตี้สี่ก็ครูตี้สอนโฮงเฮียนหมด กอไก่ขอไข่ว่านะ เปิ้นมีครูมีบาหมดอะ ครูตี้ประสิทธิ์ประสาทวิชาความฮู้ บางทีเมื่อก่อนเนี่ยนะ ศรัทธา ตุ๊ลุงนะ ฮ้ายเปียงใดก็ต๋าม มาตึงโก๋ป้อโก๋แม่ ก่อนนะ โก๋ไปครู ครูนี่โก๋เหลือป้อเหลือแม่กั๋นเน่อ มันบุบแต๊นี่ สมัยก่อนนี่มันลุงไม้เหี่ยวได้เนาะ ไม้แส้ได้นะ อ้าว ดีในปัจจุบันนะ สั่งสอนปัจจุบัน ฮู้จัก ฮู้ฟังกำสั่งสอน ดีทำกำเนาะ ดีเพราะคิดสร้างสรรค์ในก๋านทำดี นี่ เฮาไปทำดีกั๋นเต๊อะ ไป ไปไหน ก็ไปวัด พวกไป เฮาไปจ้วยกั๋นล้างห้องน้ำห้องส้วม เอ๊ะ ก็ทำดีแล้วลูกเนาะ ไปใค่มาก็มาลอ ล้างห้องน้ำห้องสุขา ยิ่งบ่าเดี่ยวเนี่ย เปิ้น โอ้ เปิ้นลุกตี้อื่นตี้ไก๋มา เปิ้นตานเตนกั๋นนะ อย่างต้านครูบาเปิ้นว่าน่ะ เวลาเปิ้นเข้าวัดมา เปิ้นถามหาเจ้าอาวาสเต๊อะเนี่ย เปิ้นจะไปห้องน้ำปู้นก่อน ห้องน้ำห้องสุขาปู้นก่อน เนี่ย เวลาเปิ้นนั่งรถมาไก๋อะ เปิ้นไปตี้นอนเจ้าอาวาส โอ้ ตี้นอนสะอาดดีเนาะ เปิ้นว่าแหละ เปิ้นจะไปห้องน้ำห้องสุขา ไปปลดตุ๊กข์ไว้ก่อนโด ศรัทธา เนี่ย ใผจะมาล้างห้องน้ำห้องสุขา คนดีคนงามแต๊ๆ ก่อนนั่นแหละ ป้อจายก็รูปหล่อ แม่ญิงก็งาม ถ้าได้เป๋นกู้ผัวตั๋วเมียกั๋นเนาะ เปิ้นเป๋นไทยเลยเนี่ย ขออนุญาตนะฮะ หลวงพ่อ ผมจะมาช่วยล้างห้องน้ำเนี่ย มาล้างห้องน้ำอะดู เป๋นไทยอะ รถป้ายกรุงเทพฯ กั๋นนะ เออ อันนี้เปิ้นเข้าใจ๋เนาะ ลุงก็ว่า ให้มาตึงวันเลย โยมมาตึงวันเลย ว่าหลิ้นได้เนี่ย อ้าว ข้อตี้ต่อไปเนาะ ดีเพราะหยังแหม ดีเพราะมีแบบอย่างตี้ดีเป๋นตั๋วนำ นี่ ก็อย่างป้ออย่างแม่เอี้ยเนาะ ศรัทธา เปิ้นดี ดูดีหื้อลูกหื้อหลาน เปิ้นเยียะก๋านทำงาน ปวดบกดินสินต่อ ก็ทำก๋านทำงานดี ส่งลูกส่งเต้าหื้อเฮียนน่ะ นะ สะเตออันเปิ้นวิดีโอหื้อลูกโด เวลาป้อแม่ดีเนี่ยก็เป๋นในตี้แบบอย่างหื้อลูกหื้อหลานเนาะ ก๋านเวลาป้อมานี่เนาะ แลงมาเนี่ย ใส่อือ อาว่าเข่งเนี่ยนะบ่า เฮียนแต๊ๆ นะบ่า สมัยฮาเนี่ย มันอู้ย แล้วก็ อันนั้นเตือนเนาะ ตุ๊ลุงนะก็เปิ้นว่า ครูเปิ้นสอนดีอะเนาะ ไปเถิงบ้านให้ไปไหว้พ่อไหว้แม่ก่อนนะ ไอ้นะ มันนั้นมันก็มาไหว้ป้อ ไหว้ป้อ ป้อมันเดินมา ก็มึงมาไหว้กูอยู่ กูบ่ใจ้เป๋นตุ๊ กูบ่ใจ้เป๋นตุ๊ด้วย คือมาว่า เอ้ย ลูกอะ มันมีเป๋นอย่าง เป๋นอย่างแหละ ก่อนมันบ่าน้องบ่าน้ำอันใดดู อย่างตุ๊ลุงเขาน่ะ เป๋นเลี้ยงควายก่อน ฮาใส่หมดน่ะ เปิ้นเฒ่าเหลือเฮาก่อน ฮาใส่เปิ้นหมดอะ เป๋นคิงเป๋นฮาอย่างว่า เอ้ย เดี๋ยวนี้นี่ มันเนาะ เปิ้นเป๋นระเบียบเรียบร้อยเนาะ ละอ่อนเปิ้นลุกโฮงเฮียนมา เปิ้นฮับก๋านอบรมมาเนี่ย ครูเปิ้นบอกว่าไปไหว้พ่อไหว้แม่นะ เนี่ย มาก็มาไหว้ป้อ สวัสดีครับป้อน่ะ ก็มึงมาไหว้กูอยู่เหรอ กูบ่ใจ้เป๋นตุ๊เจ้า มาว่าลูกอีก อ้าว เถิงไหนละ อ้าว ทำดีเพราะมีแบบอย่างตั๋วนำอะ เป๋นตั๋วนำอะ ป้อแม่ดี ลูกก็ดีตวยนะ เปิ้นจะถามไปป้อไปแม่บ่ดู โอ้ หมอนี่มันมาเยียะก๋านดีแล้ว มันเป๋นลูกใผบ่ะ เนี่ย เปิ้นจะสืบถามอะ ป้อแม่มันเป๋นใผนะ โอ้ ดีแต๊ ดีต่อไป ดีเพราะทำดีแล้วเสียดายความดี อันนี้มันใค่ตากะ ทำดีเสียดายความดีไว้อยู่เนาะ ดีทำกำเนาะ ดีเพราะบารมีหนุนนำ นี่ คนเฮานี่มันจะดีนะ มันก็มีบารมีเหมือนกั๋นนะ เนาะ ศรัทธาเนาะ คนเฮานี่มัน อย่างเงี้ย เฮามากึ๊ดผ่อแล้วเนาะ กึ๊ดผ่อแล้ว อย่างเปิ้นเป๋นครูเป๋นบาเนี่ย เปิ้นดีโล เนาะ ก็เปิ้น เปิ้นได้เป๋นครูเฮาเนาะ ดีมันเนาะ ดีต่อไป ดีเพราะทำตั๋วเป๋น แบบอย่างของบริวาร นี่ มันมีบริวารหมดอะ ศรัทธาญาติโยม อย่างตุ๊ลุงเกยเล่านิทานหื้อฟังน่ะเนาะ นกแขกเต่ายังมีบริวารน่ะ นะ นกแขกเต่าก็มันมีบริวาร มันมีจ่าฝูงด้วย เนี่ย อย่างหมาป่าก้า หมาจิ้งจอกก้า กวางฟาน พญาสิงโตเนี่ย เปิ้นมีหมดอะ ผู้นำเปิ้นน่ะ นกเนี่ยมันจะมีผู้นำนะ ผ่อนกนะ มันบินมาเนี่ย ผ่อนายนำหมู่นำคณะนะ มันเป๋นตั๋ววีดอก ตั๋วนำน่ะ ตั๋วน่ะ ตั๋วเป๋นหัวหน้าน่ะ เป๋นแก่นะ เป๋นปะหลวงบ้านนะหมู่น่ะ แล้วก็ดีต่อไป ดีเพราะอยู่ถิ่นฐาน ดีร่วมอยู่ถิ่นฐานกับคนดี แน่ ศรัทธาเน่อ ซ้ำเตื้อมันก็เป๋นแต่สิ่งแวดล้อมเหมือนกั๋นนะ ละอ่อนซ้ำเตื้อเนี่ย เปิ้นเอาไปบำบัดหายแล้วนะ เอามาอยู่ตี้เก่า เอาแถมแล้วเหมือนเดิม เจ้าหมู่เจ้าฝูงมาจักจูงมาแถมแล้วอะ มันไปดีแถมใด อ่ะ ดีต่อไป ดีเห็นผลของความดีที่ตอบสนองแก่ตน เนี่ย โอ้ อีเนาะ เฮาก็ไปจ้วยเปิ้นนี่ก็ โอ้ ความดีเฮาก็ดีแต่ดู เปิ้นปูนบำเหน็จหื้อเฮาเนี่ย เปิ้นก็หื้อของเฮาจะนักเนี่ย นี่ ดีเพราะเฮาได้ เปิ้นตอบสนองแก่เฮา ดีสุดท้าย ดีหันคุณทำชั่วมัวหมอง และต้องโทษทัณฑ์ นี่ อันนี้หันเป๋นตั๋วอย่างเน่อ ก็เปิ้นดี เปิ้นก็ไปอยู่ตี้กักกั้นปู้นน่ะนะ ศรัทธาญาติโยมตังหลายเนาะ อ่ะ จบลงไป อันนี้ขอคิดทฤษฎีบัวพ้นน้ำเหมือนกั๋นเน่อ ฉบับใหม่ของอาจ๋ารย์มหาประสิทธิ์ ธรรมาภินันโท มีตังหลายอยู่นะ เอามาเล่าสู่จู้กั๋นฟังไป ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวตุ๊ลุงจะเล่าเรื่องขนมครกก่อนนะ คนฮักกั๋น นี่ เป๋นนิทานเน่อ เป๋นข้อคิดจั่งใดบ่ฮู้นะ แต่เป๋นตะกุกตะกักหน่อยเน่อ ศรัทธาก็ลองฟังผ่อนะ มันมีความเป๋นมานะ คนฮักกั๋น เป๋นจะใดลองฟังผ่อ เปิ้นเป๋นลูกปะหลวงบ้าน ลองฟังก่อนเน่อ เกยฟังละ ต๋ำนานความเป๋นมาเป๋นไปนะ ของขนมครกมันเป๋นจะใดนะ ขนมครกนี่ตุ๊ลุงนี่มักขนาดแหละนะ เปิ้นเอาน้ำตาลทรายอุ๋ยๆ หน่อยนะ ขนมครกมาใหม่นี่ก็ลำนะ ขนมครกทำหยังนะ ก็ลำดี ขนมครกอะ คันใดสักห้าถ้วยนี่ของง่าย บ่ต้องถามมาเน่อ นะ มีอย่างอี้เน่อ อ้ายกะทิ นะ เดี๋ยวก่อนเน่อ ข้อความเข้าเลยบังเพี้ย เดี๋ยวก่อนเน่อ อ้ายกะทิ หนุ่มน้อยแห่งดงบะป๊าวเตี้ย แน่ ดงมะพร้าวเตี้ย แอบไปมีความฮักกับหนูแป้ง ซึ่งเป๋นสาวสวยประจ๋ำหมู่บ้าน ซึ่งก็เป๋นลูกปอโลงด้วยว่ะ ดู ลูกคนเดียวของผู้ใหญ่บ้าน นี่ ป้อเปิ้นเป๋นปอโลง แล้วมีลูกสาวคนเดียว ไอ้กะทินี่เป๋นคนตุ๊กข์ไร้เข็ญใจ๋ ศรัทธาญาติโยม ทั้งกูนี่ก็เจอกั๋นในวันลอยกระทง แน่ กระทงหลงทาง แล้วก็สัญญากั๋นว่าฮักกั๋นต้องกั๋น คนเฮาเนาะ ฝ่ายป้อจายนี่เป๋นคนตุ๊กข์ ฝ่ายแม่ญิงนี่เป๋นคนโลย จะลงเอยอย่างใด ลองฟังต่อไป สัญญากั๋นว่าต้องหน้าพระจันทร์ ต้องหน้าอันเดือนน่ะนะ ว่าเฮาบ่ว่าข้างหน้าแม้จะมีอุปสรรคขวากหนามเปียงใดก็ต๋าม ทั้งกูเฮานี่นะ จะขอยึดมั่นนะ ในความฮักแท้ รักแท้นะ แต่แพ้เงิน บ่ใจ้กะ รักแท้ตี้มีต่อกั๋นชั่วฟ้าดินสลาย นี่ เปิ้นสัญญากั๋นนะ สาบานต่อหน้าเดือนน่ะ ต่อหน้าพระจันทร์ ไอ้กะทิก็กุ้มหน้ากุ้มต๋า เก็บหอมรอมริบ เยียะก๋านเยียะงาน ไปเซาะเห็ดมาขาย พ่องบ่ซ้ำบ่น่ะ คนตุ๊กข์โล ไปฮับจ้าง บกดินสินตอก เอากู้อย่าง หนักเอาเบาสู้เน่อ ได้เงินมาก่อนนั่นละนะ ได้น้อยอยู่อะ แล้วก็จะไปสู่ขอ เปื้อว่าเอามาสู่ขอน้องแป้ง ลูกสาวของป้อหลวงบ้านนะ แต่ว่ากลับถูกปฏิเสธ นี่ แถมยังโดนผู้ใหญ่บ้านเนี่ยนะ ส่งจายฉกรรจ์สี่ห้าคนเซาะมา คิงยำฮู้ตี้แต้มตี้สูง คิงเป๋นใผ เนี่ยเนาะ คิงจะเป๋นหมาวัดน่ะ มาเอิ้มเอาดอกฟ้ากา ใจ๊อาวุธครบมือว่าบุบบุบซ่อมซ่อม จุนสะบัดสะบอมนะ ไอ้กะทินะ สะบัดสะบอม บ่ว่า ปุตโต ก็ปานำลางของเปิ้นนี่นะ สะบัดสะบอมกลับมาบ้าน โตหยอดน้ำข้าวตุ้มไปหลายวันเน่อ ศรัทธานะ เพราะว่าโดนชายฉกรรจ์ลูกน้องป้อหลวงซ่อมอ่ะ ติ๋วยอก ติ๋วยอกแล้วเนาะ กำแขนแป้ก็ซ่อมอ่ะ หยอดน้ำข้าวตุ้มหลายวัน แต่ใจ๋ยังตั้งมั่นนะ ว่าวันหน้านี้จะไปสู่ขอน้องแป้งหื้อได้ เอ้ยโด จ๋นกว่าป้อหลวงจะใจ๋อ่อน ว่าตี้ป้อต๋านะ แต่แล้วความหวังของอ้ายกะทิก็ต้องพังพินาศลงไป เมื่อป้อหลวงยกน้องแป้งนี่นะ ไปหื้อ อันตึงเป๋นลูกสาวเนี่ยนะ หื้อไปแต่งงานกับปลัดหนุ่ม เออ นาน ไปแต่งกับปลัดหนุ่มจากบางกอก อ้ายกะทิฮู้ข่าวเน่อ จึงรีบกระเสือกกระสนว่า หมายจะมายับยั้ง โอ้ ไปยับยั้งเปิ้นได้ก่อเนาะ หมายจะมายับยั้งในก๋านแต่งงานครั้งนี้ ซึ่งผู้ใหญ่บ้านก็วางแผนไว้แล้วแน่ วางแผนไว้แล้วนี่ วางแผนหยัง วางแผนป้องกั๋นอ้ายกะทิไว้เรียบร้อย โดยหื้อคนงานขุดหลุม ขุดหลุมพรางกับดักไว้รอไว้แน่ แต่ว่าน้องแป้งก็ฮู้เรื่องเหมือนกั๋นว่าไปแอบฟังได้ยินว่า วางแผนนะ วางแผนตี้ว่าจะอันหื้ออันอ้ายกะทิมาตกหลุม แล้วก็เปิ้นเอาไม้เหลี่ยมไว้ตังไม้ลาวอะ ว่าตังหลุมปักก็มาตกใส่ก็เสียบอะเนาะ นะ เสียบอย่างเปิ้นเสียบพริกเนี่ย อย่างพริกดิบเนี่ยอะ จึงลา เปิ้นก็ น้องแป้งก็เลยลอบหนีตึงคืนว่ะ ลอบหนีตึงคืน จะมาห้ามคนฮัก บ่หื้อตกในหลุมพราง แล้วก็คืนนั้นนี่ เป๋นอันว่า เป๋นเดือนแฮม เป๋นเดือนดับอะ เดือนแฮมเนาะ หนูแป้งก็วิ่งฝ่าความมืดมาพร้อมดักหน้า จะมาดักหน้าอ้ายกะทิ ไปมาเน่อ อ้ายเอ๋ย จะไปมาเน่อ ไอ้น่ะ เออ อ้ายกะทิก็ขึ้นมาหันกั๋นปอดีว่า หันน้องแป้งปอดี หันหนูแป้งปอดี ก็วิ่งผูเข้าหากั๋นก่ะ ด้วยความดีใจ๋อะ ตังกูก็ น้องแป้งก็บ่ฮู้ว่ากับดักอยู่ตี้ไหนเนาะ ปรากฏว่า ผูเข้าหากั๋น รีบวิ่งเข้ามาหากั๋น ฉับพลันนั่นเอง สิ่งที่ไม่คาดคิดก็ปรากฏขึ้น แทน มีดนตรีเหรอเนาะ แทน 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 เออ แล้วจะคือร่างของหนูแป้ง ก็ล่อนถลาลงหลุมก่อน เออ ลูกสาวป้อหลวงตกไปก่อน ทันใดนั้นเองนะ เออ น้องแป้งตกหลุมของป้อหลวงตี้วางแผนไว้ ผู้เป๋นป้อ ต่อหน้าเนาะ ต่อหน้าอ้ายกะทิอะ โอ้ น้องแป้งตกไปแล้ว อ้ายกะทิก็รีบไป รีบไปแล้วก็อารมณ์ตกใจ๋ ด้วยความอารมณ์ตกใจ๋ นายกะทิก็รีบกระโดดลงต๋ามว่ะ ดู โอ้ โดดลงต๋าม เปื้อจะไปจ้วยเหลือหนูแป้ง อารามดีใจ๋ สมุนชายชะกัน เออ ชายชะกันตี้มันอยู่หั้นนะ มันเฝ้าผอยหั้นนะ มันหันน้องแป้งลงไปก่อนดู มันหันกาอันอ้ายกะทิลงไป เฮ้อ สำเร็จแล้วบ่ นี่นะ มันหันน้องแป้งตกลงไป แต่มันหันอ้ายกะทิตกลงไป มันก็ตกลงไปแล้วบ่ มันก็เลยเอาคอบกมาถุย ถุยทุ้มไว้ว่ะ ถุยไต่ลุยลายทุ้มไว้ว่ะ เออ มันก็กึ๊ดว่าหลุมนี่ ก็คืออ้ายกะทิคนเดียวเองกะ มันใจ๋อั้นสักกำ ปอรุ่งเช้าไก่ขันแล้วเนาะ ผู้ใหญ่บ้านก็สั่งหื้อคนไปขุด ไปขุดดูผลงานลอ โอ้ ขุดเข้าขุดก็แทบไม่น่าเชื่อว่า ในเบื้องหลังนั้นปรากฏว่า อ้ายกะทิ อ้ายกะทิ เปิ้นว่า อ้ายกะทิ ตะกองกอดทับร่างของหนูแป้งลูกสาวของตน ซึ่งทั้งสองนั้นนอนต๋ายกั๋นทั้งคู่นะ อย่างมีความสุขว่ะ เออ นั่น เมื่อรอยยิ้มถูกเปลี่ยนเป๋นน้ำต๋า ผู้ใหญ่บ้านก็รำพึงรำพันต่อหน้าศพของลูกสาวว่า ป้อบ่น่าคิดทำลายความฮักของลูกเขาเลยนะ ลูกเขาฮักกั๋นแปงกั๋นแต๊ๆ ป้อไปทำลายความฮักของลูกแต๊ๆ เปิ้นเป๋นตั๋วกรรมตั๋วเวรกั๋นนะเนาะ ตั้งแต่นี้ไป ตั้งแต่นั้นมาก็เลยเป๋นอนุสรณ์แห่งความฮัก ตี้กระทำสืบทอดกั๋นมา จ๋นกระทั่งประเพณีเดือน 6 ทุกแรม 6 ค่ำ ของเดือน 6 จาวบ้านและมีศรัทธา ในความฮักของนายกะทิ อ้ายกะทิกับน้องแป้ง เปิ้นก็จะมา จะตื่นแต่เจ๊านะ ต๋อนเจ๊ามืด เข้าครัวเปิดทำขนมตี้หอมหวานปรุงจากแป้งและกะทิ มาจากแป้งกับกะทิมันเป้าอะเนาะ บรรจงหยอดลงหลุม นี่ หลุมเนี่ยนะ พอสุกแล้ว สุกได้ตี้แล้วก็แคะแคะแคะจากหลุม แล้วนำมาวางค่อม วางค่อมหน้าซ้อนกั๋น เป๋นลักษณะว่าจะได้อยู่รวมกั๋นตลอดชั่วกาลนาน ขนมนั้น ขนมนี้ก็จึงถูกเรียกว่าขนม นามว่าขนมแห่งความรัก หรือว่าขนมคนรักกั๋น เนี่ย ขนมคนรักกั๋น ต่อมาก็เลยเพี้ยนไปเรียกว่าขนมครกนั่นเอง จบ ศรัทธาญาติโยม จบลงไป เป๋นตี้มาตี้ไปของขนมครกเนาะ อ้ายกะทิกับน้องแป้งนะ เปิ้นฮักกั๋นแปงกั๋น เดี๋ยวจะมีวันลายเดียวนะ หลายลายตี้ว่าป้อแม่เปิ้นกีดกั๋นเนาะ บางพ่องนี่เปิ้นก็หนีตวยกั๋น สร้างเนื้อสร้างตั๋ว จุนว่าร่ำรวยก็มีนะ แต่บางคนนั้นก็นัดกั๋นไปนะ อัตกรรม ทำตั๋วเก่าไปเอี้ย แล้วก็บางคนนั้นก็เจื้อฟัง เจื้อฟังป้อแม่ นี่เนาะ ศรัทธาญาติโยมเนาะ นี่เป๋นตี้มาตี้ไป เปิ้นว่าตั๋วกรรม ตั๋วเวร ตั๋วป้อ ตั๋วแม่ กู้สร้าง กู้สม กู้บุญ กู้บารมี กู้ตุ๊กข์ กู้ยาก เนี่ยเนาะ ศรัทธาญาติโยมตังหลายเอ้ย เขาฮักกั๋นแปงกั๋นก็ป่อยเขาไปเต๊อะ อี้นะเนาะ อ่ะ ก็จบลงไป เอาคติธรรมนี่มาว่าต๋ามกำเกินของตุ๊อุ้ยเด้อ หลวงพ่อบุญปั๋น ปุญญธัมโม นี่เป๋นคติธรรมสอนอกสอนใจ๋ ตี้ระลึกในงานทำบุญอายุทั้งหมด 90 ปี๋แล้วนะ หลวงปู่นะ ตุ๊อุ้ยเดี๋ยวนี้ 90 ป๋ายแล้วนะ 94 95 แล้วก็ฮะเนาะ เวลาเนี่ย อู้เถิงเวลา เวลาเป๋นสิ่งเดียวในโลกตี้ทุกๆ คนได้ฮับเสมอกั๋น บ่มีใผได้เปรียบเสียเปรียบเน่อ เวลาคนตุ๊กข์ก็เต้ากั๋น เวลาคนรวยก็เต้ากั๋น นี่ หรือว่าเสียเปรียบซึ่งกั๋นและกั๋น มันเต้ากั๋นหมดเวลานะ แม้แต่คนเดียวมันบ่เอาเปรียบเอารัดเอาเปรียบใผ แต่ใผจะใจ๊เวลา แต่ละวินาที แต่ละนาทีมีก้า อย่างมีก้า และก็คุ้มค่ากว่ากั๋น นี่แหละคือเรื่องตี้น่าคิด เวลามันเต้ากั๋นก็จริงอ้อ ศรัทธาญาติโยม แต่ว่าคุณค่าคุณหมันมันเต้ากั๋น นี่นะเนาะ ซ้ำเตอนี่ลุกมาเจ๊าเปิ้นไปก๋านไปงานมาได้หอมนึ่งแล้ว จะปิ๊กมากิ๋นข้าว โอ้ บ่ 7 โมงป๋ายมายังลุกเดี๋ยวนี้ มายังนอนอยู่ในตี้นอนอยู่ดีนี่นะ อันนี้ก็บ่ได้เหมาะเนาะ ศรัทธา ต้องเวลามันเต้ากั๋น ใจ๊เวลาหื้อเป๋นประโยชน์อี้อะเนาะ คั่นเวลา ใจ๊เวลาเป๋นประโยชน์ แม่หวังเป๋นอย่างยิ่งว่าเนื้อหาสาระแห่งหนังสือเล่มน้อยอี้นะ ตี้หลวงปู่ตุ๊อุ้ย ตุ๊อุ้ยบุญปั๋น ปุญญธัมโม วัดแม่โป่งดอยสะเก็ดนะ อันนี้อาจจะเป๋นปุ๋ยตี้บำรุงต้นฮักเนี่ย ในห้องหัวใจ๋และก็ของทุกๆ ท่าน ตี้หื้องอกงาม เปื้อตั๋วท่านและคนอื่น คนตี้ท่านฮักนี่นะ จะเป๋นสัมผัส จะได้สัมผัสกำไร ตี้เป๋นพื้นฐานของชีวิตอย่างแท้จริง นี่ นี่นะ หนังสือของตุ๊อุ้ยนะ แล้วก็มีแถมเพื่อนของเราทั้งโลก นี่ อยู่กั๋นอย่างมีความรัก อันนี้เป๋นจาใดนะ พระพุทธเจ้าเปิ้นตรัสสอนว่า สัพพสัตว์ทั้งหลายน่ะ ล้วนเป๋นเปื้อนร่วมตุ๊กข์ ร่วมตุ๊กข์คือเกิดแก่เจ็บต๋ายของเฮาทั้งหมดทั้งสิ้น นี่ เฮาจึงควรกึ๊ดแต่ในตางตี้ดีตี้งามแก่เปื้อนร่วมโลกของเฮา นี่ ก็เฮาหันเปิ้นเนี่ย ศรัทธาญาติโยมเนาะ เฮาหันเปิ้น เปิ้นตกตุ๊กข์ได้ยาก บ้านเมืองเปิ้นเป๋นสงครามกาอี้น่ะ ฝนตกฟ้าฮ้องดินสไลด์กา น้ำท่วมน้ำนอง ก็เป๋นจามอินดูเปิ้นเน่อ ศรัทธาแต๊ เนี่ย เปื้อนร่วมโลกเฮานะ เปิ้นก็มีลูกมีเต้า มีผัวมีเมียนะ มีป้อมีแม่เอี้ย มันก็อย่างเฮาเนี่ย ศรัทธาเนาะ สมปองก็ โอ้ เนี่ยนะ เนี่ยมาอยู่ตี้มันใจ๋จอบอ่ะ ได้ซ้ำเปิ้นเนี่ย ก็เฮาก็มากึ๊ดว่า เออ มันน้ำท่วมน้ำนองมาผ่อเต๊อะลุงเอ้ย ญี่ปุ่นก็ว่าจีนเนาะ แม่งัวตั๋วควายก็จุ่มน้ำอำปำอำปิ่มไว้น่ะ นะ คนก็อยู่บนหลังคาบ่น่ะ มันน้ำมันมาฮอมนั่นน่ะเนาะ ศรัทธา บางเตื้อบางทีเฮาก็ไปอันกีดกั้นธรรมชาติเนาะ ไปตึดไปบันน่ะ ตี้นี่ว่าเหมาะแล้วอี้นา แป๋งหอแป๋งเฮือน แป๋งตี้จัดสรรกา แป๋งตี้บ้านตี้จองกาไอ้น่ะ เวลาว่าวันใดปีใดเดือนใดมันฝนตกน้ำนองมาหลากหลายน่ะ มันจะมาฮอมเก่ามันเน่อ มันไปตึดนั่นน่ะ ทำหื้อบ้านจองหอเฮือนน่ะทะลุปุปังไปนะ เปิ้นว่าอยู่กั๋นโดยความฮัก ฮักแปงแฝงใฝ่ หื้อฮักกั๋นไว้เน่อ ศรัทธาญาติโยม นี่ อันนี้ท้าวความไว้หน่อยเนาะ แต่เจ๊านี่ตุ๊ลุงก็นั่งถ้าจัดรายก๋าน อยู่ตี้ห้องส่งเนี่ยนะ นั่งอยู่เนี่ย ได้ยินเสียงทบก็เวลาบ่ายโมง 5 นาทีอะ บ่มบ่ำบ่มบ่ำ ตุ๊ลุงก็ยกมือไหว้ ปัญจขันธา รูปขันโธ เวทนาขันโธ อันนี้คือขันธ์ฌาปนกิจของโชเฟอร์คนขับรถ ตี้เปิ้นเกยมาฮับตุ๊ลุงขึ้นดอยลุงดอยนะ ลุงป๋านะ ศรัทธา ลุงป๋าเนี่ย เปิ้นอยู่ห้วยทังเหนือได้นะ เปิ้นได้เสี้ยงจีวิตไปนะ โอ้ เปิ้นมีกรรมหยังอะ ยิ้มอยู่ซุยๆ มีกิเลสโทสะ เถียงบ่าหยังใผอะนะ เปิ้นก็มาฮับตุ๊ลุงเวลาอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นโทรมาเส ก็เดี๋ยวจะหื้อลุงป๋าไปฮับเน่อ เอาไปอันลำปางด้วยกั๋นเนาะ เฮาก็ไป เดี๋ยวรถมองกองขึ้นมานี่ เปิ้นก็มาฮับตุ๊ลุงไป เนี่ย แล้วเปิ้นก็เสียแก่จีวิต อันนี้เป๋นคนขับรถในต๋ำนานเหมือนกั๋นเน่อ ลุงป๋านี่นะ แล้วเปิ้นก็ขับรถส่งนักเรียนตวย นะ ก้ารถมือสองอี้น่ะ เออ เป๋นดีเอ็นดู อนิจจังทุกขังแต๊ๆ มันบ่แน่นอนเนาะ กับคนขับรถในต๋ำนานแถมท่านนึ่งเน่อ ตี้เป๋นเปิ้นเดียวเสี่ยวซี้ตุ๊ลุงเนี่ยละ เวลาเปิ้นขับรถมาแต่หึงอะ แต่เมื่อสมัยอาจ๋ารย์เขินน่ะนะ คือปู๊น ตั้งหลายปี๋ปู๊น ไอ้ขาน่ะ ไอ้ขานี่ปี๋แล้วก็ได้นะ ขับรถตั้งแต่อาจ๋ารย์เขินไปจ๋นเถิงต้านเจ้าคุณ เนี่ยเนาะ แล้วก็เปิ้นก็เสี้ยงบุญไปเมื่อปี๋แล้ว นี่ก็เป๋นเปิ้นเดียวกั๋นน่ะ นักขับรถในต๋ำนาน เออ เนี่ยเนาะ ศรัทธาเนาะ บ่ฮู้เนาะ เฮาบ่ฮู้วันเกิด เฮาบ่ฮู้วันเกิด บ่ฮู้วันต๋ายนะ ก็อธิษฐานขอหื้อเปิ้นไปสู่ตี้ชอบตี้ชอบเนาะ เอา ต่อไป รักกันด้วยความรัก นี่ ฮักกั๋นแปงกั๋น หื้ออยู่กั๋นด้วยความฮักแปงแฝงใฝ่ เพ่งเปิ้นตึงว่าดู รักกันวันนี้ดีกว่า เผื่อว่าพรุ่งนี้มีอันเป็นไป เอี้ย ศรัทธาเนาะ ฮักแปงแฝงใฝ่เน่อ ฮักมันดีกว่าจังนะ ศรัทธาญาติโยม เดี๋ยวเฮาจะใหม่ ใหม่คือกิ๋นแหนงอะ กิ๋นแหนงใจ๋ เอี้ย นะ เน่อ อยู่กั๋นด้วยความฮัก แล้วก็อยู่กั๋นด้วยความเมตต๋า อยู่กั๋นด้วยปรารถนาดีต่อกั๋น กับเปิ้นมนุษย์ตังหลาย ทุกวันทุกเวลา นี่ ศรัทธาญาติโยม รักกันไว้เถิด เราเกิดร่วมแดนไทย นะ เกิดมาเปื้อความดีงามแท้เมาะ ศรัทธา เกิดมาเนี่ยเปื้อความดีงาม เฮาบ่ได้เกิดมาเปื้อก๋านทำลายกั๋น แต่เฮาเกิดมาเปื้อจ้วยเหลือซึ่งกั๋นและกั๋น สร้างสรรค์หื้อมีความสุข ความเจริญสมปรารถนา นี่ ศรัทธาญาติโยม สังคมใดหรือว่าชุมชนใด ถ้าบ่มีความฮัก ความสามัคคีพร้อมเพรียงกั๋นน่ะ อยู่กั๋นอย่างมีความสุข บ่มีใผมาขัดแย้งกั๋น บ่มีใผจ๋ำจี้ฮีวากั๋น บ่มีใผมาแจ้งแสง สร้างความแตกแยกนี่นะ สังคมนั้นก็จะมีแต่ความสุขบานหวานใจ๋ นี่ ฮักกั๋นแปงกั๋น ฮักกั๋นแปงกั๋นเนี่ยเนาะ ศรัทธาญาติโยมตังหลาย แล้วก็อกเขาอกเรา นี่ เกยว่าหลายเตื้อ อกเขาอกเรา เอา เอาใจ๋เปิ้นมาใส่ใจ๋โตเนี่ย เปิ้นว่านะ เวลาเฮาตกอยู่ในสถานะนั้น แล้วเฮาจะว่าหื้ออะ แต่เฮาอยู่นี่ แล้วเฮาหันเปิ้นน่ะ ตบมือ โอ้ ซอบเนาะ ซอบ ซอบอะ เอาอกเขาอกเฮา เอาใจ๋เปิ้นมาใส่ใจ๋โต เฮาต้องก๋านความสุขอย่างใด เขาก็ต้องก๋านความสุขอย่างนั้นน่ะเนาะ เฮาเกลียดความตุ๊กข์อย่างใด เขาก็เกลียดความตุ๊กข์อย่างนั้นน่ะเนาะ สิ่งใดเฮาบ่ชอบ สิ่งนั้นเขาก็บ่ชอบเหมือนกับเฮานั่นน่ะ นี่ มันใจ๋ตรงกั๋นนี่นะ ศรัทธาญาติโยมตังหลาย เนี่ย และปรารถนาดีต่อผู้อื่นพ่อง ปรารถนาดีต่อผู้อื่น เวลาเฮาปะใผ เฮาก็ควรนึกว่า ขอหื้อคุณเป๋นสุขเน่อ เนี่ย เฮาขอหื้อคุณเป๋นสุขเน่อ ขอหื้อคุณปรารถนาจากความ ปราศจากความตุ๊กข์เน่อ ความเดือดร้อน ขอหื้อคุณมีแต่ความเจริญก้าวหน้าในชีวิตเนี่ย ในก๋านงาน เพียงแต่เฮากึ๊ดเท่านี้เท่านั้นน่ะ เฮาก็สบายใจ๋ นี่ ดีกว่าเฮาไปเล่าขวัญเปิ้นน่ะ เออ ก็เดี๋ยวเขาสอบสวนน่ะเนาะ ก๋านเฮาเล่าขวัญน่ะ คิงไปฮู้ได้ไหนมานี่ ใผเป๋นบอกหื้อคิงน่ะ หื้อไต่สวนหมดบ่ะ มันเป๋นไหวบ่ะ เนี่ย ไหลเข้า ไหลเข้าเนาะ มาจับใส่เฮา เอา หมดเลยเนาะ เอาหมดเลย เออ อ่ะ ต่อไป อย่า นะ คิดอย่างไรได้อย่างนั้น อ่ะ กึ๊ดอย่างใดได้อย่างนั้นน่ะ ศรัทธาญาติโยมตังหลายเนาะ บ่ใจ้ว่ากึ๊ดแต่งหวยได้หวย บ่ใจ้ กึ๊ดอย่างไรได้อย่างนั้นเนี่ย ถ้าเฮากึ๊ดหื้อคนอื่นสบาย เฮาก็สบายนั่นน่ะ ตุ๊เอ้ย เออ ถ้าว่าเฮากึ๊ดหื้อมันคนอื่นเดือดร้อน เฮาก็จะมีความตุ๊กข์ความเดือดร้อนนั่นน่ะ ตุ๊เอ้ย อ่ะ ตุ๊ว่าหื้อแม่นเหรอน่ะ โห ใผสอนใผเนี่ย เออ จบไปอันนี้นะ ละชั่วทำแต่ดี นี่ โอ้ กำเน็ดๆ นะ ตุ๊อุ้ยนะ เออ พูกนี้จะเอาธรรมอาจ๋ารย์สมเพชรมาเตสน์เน่อ พูกเจ๊านะ พูกเจ๊ามาอยู่เน่อ ศรัทธาเน่อ พูกเจ๊านะ วันอังคาร พูกเจ๊าตี 3 มาปะกั๋นแถม ตุ๊ลุงก็จะได้เซาะหาธรรมมาหลีบ เอานิทานธรรมมาพ่อง กำเจ๊ายังแควนหน่อยนะ สมองมันปลอดโปร่งด้วย มันโล่งดี นี่ แต่แลงอี้ก็มีเหมือนกั๋นนะ โล่งเหมือนกั๋นนะ แต่ว่าคนฟังบ่หนักเหมือนเจ๊าเนาะ เออ ก็เอาซ้ำกั๋นพ่อง เอ้ย กั๋นเนาะ ซ้ำไปซ้ำมานะ ละชั่วทำแต่ดี นี่ เฮาก็บ่ควรตี้จะกึ๊ดอะหยัง อู้อะหยัง ทำอะหยัง หื้อตี้เป๋นไปในตางเหี้ยมโหดนะ เหี้ยมโหดนี่เนาะ เออ เหี้ยมโหด ดุร้าย แต่ควรจะกึ๊ดพูดทำในสิ่งตี้เป๋นคุณ เป๋นประโยชน์แก่ชีวิตของเฮา และก็ผู้อื่นอย่างแท้จริงเน่อ นี่ เฮีย ศรัทธา เนี่ย เฮากึ๊ดผ่ออยู่ในสังคมเดียวกั๋นนะ เฮาต้องมีความสมัครสมานสามัคคีกั๋น เป๋นน้ำนึ่งใจ๋เดียวกั๋น หื้อมีความฮักกั๋นแป้งกั๋น ฮักกั๋น เหมือนกับเฮาอยู่ในสังคมเดียวกั๋นเนี่ย มีความสมัครสมานสามัคคีกั๋นเนี่ย เป๋นน้ำนึ่งใจ๋เดียวกั๋น เหมือนกับมดกับปลวก อย่างแมงอัน อันเนี้ยเนาะ เขาไปถ่ายเนี่ยดีนักเลยหลวง เขาไปถ่ายอันนกจอกฟ้ากับนกอย่างนั้นน่ะ มันมาแปงฮังนะ มันแปงฮังนกจอกนะ โอ้ มันน่ะซุกหั้นซุกนี่ไปนะ มันเป๋นฮังจะดีแต๊ มันน่ะนกจอกฟ้า มันเอาไป ก่อนนี่บ้านปอหลวงซุกอะเนาะ มันจะมีก้ำป้าวเนาะ โอ้ นกมันมาแปงฮังนะ มันแปงตี้อันใบมะป้าวนะ สุนะสุนะเนี่ย แล้วก็ฮ้องเดิดนะเนาะ แล้วมันก็แปงติ๊กๆ อะ นกพวกนี้นะ โอ้ เปิ้น มันก็แปงดีแปงงาม แต่มันเอาหญ้ามาสานไปเตื้อน้อยเตื้อน้อย คันใผแกะเอาได้เตฮังมันโดยว่าบ่หื้ออันหญ้ามันปุดนี่นะ จะได้คำ จะได้ทองคำบาทนึ่งวะ แล้วใผก็บ่ได้สักเตื้อ มันจะเอามาสานอย่างเดียว มันน้ำลายมันตาเดียว นกนี่นะ เนี่ย ฮังนกอะ อ้าว สอนตั๋วเอง สอนตั๋วเก่าได้นี่ สอนตั๋วเองบ่ได้นี่ มันตึงมีโดยศรัทธาเนาะ ต๋อนเตื้อขี้เหล้ามันยังสอนเฮานะ ศรัทธาญาติโยมลองฟังผ่อกะ แต่มันก็ปิ๊งกั๋น มันก็มันเมยมีเหมือนกั๋นนะ ศรัทธา ใผก็จี้จะต๋าตั๋วเก่าบ่ได้ ซ้ำเตื้อนี่นะ ศรัทธา สอนตั๋วเก่าบ่ได้ แต่ไปสอนตั๋วเองได้อะ เออ ตั๋วเองกับตั๋วเก่าก็อันเดียวกั๋นนะเนาะ สอนตั๋วเองนี่ พึงสอนตั๋วเองว่า บ่มีอะหยังดีขึ้นจากความ เหตุโมโหโตโสนี่มันไฟโด โทสะขินี่นะ ไฟไหม้เฮา โมหะขินี่นะ มันเป๋นไฟ ไฟไหม้เฮาผาบๆ โด เป๋นความโขดนี่นะ สอนตัวเองว่าไม่มีอะไรดีขึ้นจากความโกรธ ความเกลียดพยายาม พยาบาทเนาะ ความเกลียดพยาบาทจองเวรผู้อื่นเลยนะ เลยนอกจากผลร้าย บ่ดีสักอย่าง นอกจากจะเป๋นผลร้ายเนาะ เป๋นผลร้าย ตี้มันย้อนมากับทำลายความดีงามในจิตใจ๋ของเฮานั่นเอง เออ แต่นะ ความโขด ความเกลียด โมโห โตโส นะ มันตึงบ่ดีสักอย่าง มีความโขด ความเกลียดนี่นะ ความโขด ความโกรธนี่คือความใจ๋หิ่น ใจ๋บ่ดี ใจ๋หิ่น ใจ๋ป๊อด เหมือนกับครูบาหลวงเปิ้นตึงว่านี่ ครูบาหลวงนี่ ครูบาวัดพระบาทตากผ้านี่ เปิ้นเล่าหื้อฟัง อาจ๋ารย์ต้านพระมหากมลโชติมันโต หรือว่าเจ้าคุณศรีธรรมนิเทศ เปิ้นเตศน์ไว้ว่า ครูบานี่เปิ้นเป๋นคนตี้ว่าอู้ม่วนอ่อนน้อมๆ เวลาเปิ้นโขดเปิ้นเกลียด เปิ้นจะสอนใผนะ เปิ้นบ่ใจ้ว่าดัง เปิ้นจะอ่อนไปโก้งไปเอโด อ่อมอ้ออ่อมอ้อยก้อยไป อู้ไปโก้งไปนะ เปิ้นว่าก้อยโก้งไป สอนไปเอโด ถ้าว่าเปิ้นสอนบ่ได้เหลือแก่ก็มึงลุกไหนมาเกิด ครูบาหลวง ครูบาวัดพระบาทเนาะ ฉะนั้นก็ศรัทธาญาติโยมเนาะ พึงสอนตัวเองว่าความโกรธนี่บ่ดีสักอย่าง โกรธโมโหโตโส เวลาว่าเฮาโขดเกลียดมาแล้วนะ เต้นหยังมันขว้างไปหมดดู ติดใส่ไก่ก็ไก่ต๋าย ติดใส่หมาก็ฮ้องแง้งๆ อันนี้ความโขดบ่ดีสักอย่าง ดีอย่างเดียวตำน้ำพริก พื้นฐานตี้แต๊จริงของชีวิตนี่เป๋นหยังพ่องอ่ะ พื้นฐานของชีวิตนี่ ความฮักตี้เป๋นพื้นฐานเนี่ย ในก๋านพัฒนาเนาะ ในก๋านพัฒนาหื้อดีขึ้น หื้อขึ้นสู่ความดีงาม นี่ คือความฮักในพระรัตนตรัย นี่ ฮักในคุณแก้วตังสามนะลูกเน่อ ฮักในพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ชีวิตก็จะบ่ง่อนแง่นคลอนแคลน บ่หวั่นไหวเน่อ โดยสิ่งตี้มากระทบเน่อ ฮักในชีวิต แล้วก็ฮักคุณแก้วตังสาม ก็เข้าพรรษานี่ก็ไปกั๋นเนาะศรัทธา ไปก็จะไปบ่ได้นะ ศรัทธาญาติโยม เอาดอกไม้ ขันข้าวตอกดอกไม้ เอาไปใส่ขันข้าวตอกดอกไม้ เอาเข้าไปใส่บาตร โดยเฉพาะก็เข้าพรรษานี่ เปิ้นจะตักบาตรข้าวสารกั๋นนะศรัทธาเนาะ บาตรต่อไป ศีลต่อไปก็เป๋นข้าวสุก แต่บ่ใจ้ข้าวสารหมดนะ ข้าวนึ่ง ข้าวสุกก็มาพ่องอั้นนะ ก็เก็บไว้พ่อง เวลาเปิ้นเก็บกั๋นตี้กั๋นทำ 5 บาท 10 บาท ก็เอาติดไม้ติดมือไปพ่องเน่อลูกเน่อ สตางค์นะ เฮาซื้อกิ๋นนี่ซื้อตึงวันน่ะ เฮาตานนี่ลอ เฮาลองแบ่งกิ๋นแบ่งตานพ่องเนาะ เวลาว่าเปิ้นเก็บหั้นเก็บนี่ไปก็ใส่ไปเต๊อะเน่อ ถือว่าเฮาฮอมกั๋นเตศน์เน่อ นี่นะ ใส่ไป 5 บาท 10 บาทก็ใส่ไป เจาะใส่เก้า เจาะใส่โห หรือว่าเปิ้นจะสร้างอันนั้นกึ๊ดอันนี้ นี่เฮาก็ใส่เข้าไป ปัจจัยเงินทองเนี่ยมันเป๋นของตี้ว่าเป๋นขุมบุญอย่างนึ่งนะ มีเงินคำกำแก้ว ถ้าว่าทำบุญก็บ่ใจ้ทำบุญโดยสตางค์เสมอไปเนาะ ทำบุญอย่างอื่นก็ได้ดู ทำบุญอย่างว่าลมหายใจ๋น่ะ กำหนดหายใจ๋เข้าออกก็ยังเป๋นบุญแล้วนะ ศรัทธา เป๋นบุญกั๋นนะ ฉะนั้นก็ในวาระโอกาสตี้เปิ้นจะเข้าวัสสานี่เนาะ ศรัทธาครูบาอาจ๋ารย์ เปิ้นก็แต่ละวัดเปิ้นก็บ่มีนักนะ บางต๋ำบลนี่แปดตุ๋น เจ็ดตุ๋น แปดตุ๋นเนี่ย เข้าโบสถ์เดียวกั๋น มาหมดแล้วว่ะ เจ็ดแปดตุ๋นเนี่ยมีแต่อั้นว่ะ วัดไหนตุ๋นตุ๋น วัดไหนตุ๋นตุ๋นนึ่ง เอ๊ะ นั่นก็มีนะ ในเมื่อว่าบางวัดเนี่ยมีตุ๊เจ้าตุ๋นเดียว เจ้าอาวาสก็อันนั้นน่ะ รองเจ้าอาวาสก็อันนั้นน่ะ เณรก็อันนั้นน่ะ นะ ปฏิบัติปัดกวาดผ่อง แล้วก็มันวัดมันก็กว้างเด้ ศรัทธาก็มาเถิงก็เอากำไม้กวาด ก็จ้วยกั๋นกวาดก่ะ ตุ๊ลุงเปิ้นก็เฒ่าแล้วอะ ชราภาพแล้วเนาะ ไปจ้วยกั๋นล้างห้องน้ำก้ำสังกา ซื้ออัน ยาน้ำยาล้างจาน น้ำยาล้างห้องน้ำมาก็ซื้อมา ปฏิบัติปัดกวาดวัดวาอาราม นี่เนาะ อันนี้ก็เป๋นก๋านว่าปฏิบัติปู๋จา ปฏิบัติปู๋จานะ ได้บุญ ได้บุญแต๊ๆ ปัดกวาดศาลา เอาผ้าไปเจ็ดพระเจ้าก้ำสังกาแตนแก้ว แล้วก็ไปจ้วยผ่อก้อยดูแลตังวัดตังวาเนี่ยเนาะ ถ้วยหวานจานจ้อนก้าเป๋นระเบียบเรียบร้อย อันนี้ก็มีหลายบ่ได้เหมือนกั๋น บ่ใจ้ว่าเล่าขวัญกั๋นแต่ละอ่อนเด้ ซ้ำเตื้อแต่ก็ โอ้ ซ้ำเตื้อก็บ่เก็บตวยนะ กิ๋นไหนเสร็จหั้นนี่เขาหมดเนี่ย แล้วเณรน้อยนี่ บอกอยู่หลายเตื้อ อ้าว สำหรับวัดนี่ก็มีพระเณรก็หลายอยู่ ก็ได้จ้วยกั๋นหั้นน่ะนะ ได้ปึงแฮงกับนั่น พระเณรเขาเนี่ยมันตั๋วน้อยแต่มันแข็งแรง ตั๋วน้อยมันแข็งแรงเนาะ แต่เวลาว่ามันมาตั๋วน้อยๆ ศรัทธา โห ยังไปขี้โขกอยู่น่ะ เออ มึนนะ นี่ล่ำโหล่ำเก่า เขาได้มาใหญ่โว้ยฮะเด้ เออ ยามเมื่ออ่ะน้อย เป๋นละอ่อนน้อยมาเด้อ โอ้ เขากิ๋นข้าวล่ำจ้ะ เขาใหญ่หน้ากาบานมา โต้ ล่ำโหล่ำเก่าเน่อ ก็เขาก็ใหญ่โว้ยแล้ว 2-3 ปี๋ 2-3 พรรษา สิกขาลาเพศไป จบ ม.3 แล้วอะ ก็เอา ก็แสดงว่าเฮาก็จะเฒ่ากั๋นเนาะ จะหลายรุ่นเนาะนี่ เขาสิกไป เออ เฮาก็ได้จะเฒ่า มัน กั๋นเขามาแอ่วกำนี่ เฮาฮู้จักแล้วเน่อ กั๋นเขาใส่เตี่ยวใส่นี่นะ บ่ใค่ฮู้จักเขาละนะ เออ ฉะนั้นก็ศรัทธาญาติโยมเนาะ ตุ๊ลุงก็อู้ไปอู้มา ก็จะได้ขอจบรายก๋านนี้ก่อนก้าเนาะ ศรัทธา จะได้ส่งงานตัดสัญญาณไปหื้อน้องเจเจก้า เปิ้นไปจ้วยก๋านจ้วยงานลุงป๋า ไปกิ๋นไปนอนอยู่ปู๊นแล้วนะ แล้วก็ตี้วัดมณฑาทิพย์แถมเอกอะ บอกเปิ้นปอยโหลงเนี่ย เดี๋ยวก่อนเน่อ ศรัทธาเนาะ อ่ะ วันพูกเจ๊าก็มา วันพูกเจ๊า วันก๋านพูกเจ๊าตี้ 3 ก็มาฟังตุ๊ลุงมาออกรายก๋าน ตุ๊ลุงจะเอาธรรมมาเตสน์เน่อ พูกเจ๊านะ เอานิทานมาเล่าพ่อง ธรรมมาเตสน์ คติธรรมพ่อง มาเล่าสู่จู้กั๋นฟังนะ แต่ก่อมหลับ ธรรมก่อมหลับก่อมนอน เวลาเมื่อเจ๊ามานี่มัน อย่างตุ๊ลุงว่านะ มันสมองมันปลอดโปร่งดีเอกอะ ศรัทธาญาติโยมก็อดถ้าได้ฟังกั๋นไป อ้าว ขอหื้อศรัทธาเฮาตังหลาย ได้อยู่ดีมีสุข ขอขอบคุณตังเจ้าหน้าตี้ตี้เปิ้นควบคุมเทคนิค เจ้าหน้าตี้เทคนิคของแต่ละสถานีตวยเน่อ ตี้เปิ้นลิงก์สัญญาณไป จันทร์หน้าก็มาปะกั๋นแถม วันจันทร์ วันก๋าน วันพูกก็ติดต๋ามฟัง พระอาจ๋ารย์เณรลักษณ์ ปัญโญนันท์เน่อ อันนี้เจ้าของรายก๋านเปิ้นมันวัน อาจจะเป๋นวันอังคารเนาะ ตุ๊ลุงก็มาวันจันทร์เนี่ยนะ ฉะนั้นก็วันนี้ น้อมนำรายก๋านจากลาศรัทธาไปก่อน โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง